บ่าวเนี่ยพี่ส่งญาบาสิกูใส่น่ะพญาจะมาฉันน่ะญาบาสิยินเนี่ยกามาภิสิยะพญาพญาปวิติพี่ด้วยพญาพญาปวิติโอตะนีกาอกอกบาพี่ด้วยบ่ดินี่ปฏิพญาพญาปฏิตันนี่คาหึพญาพญาปฏิตันนี่อคาပါဠိတော်ဟောမြဲပါပဲ။ဟောဒီနေ့ကကာမကာမပစ္စည်းကိုရာဗျာပဋိဒဏ်လေးပေါ့။နော်ရာဗျာပဋိဒဏ်လေး။ဟောဗျာဗျာပဋိဒဏ်လေးဆိုပါဠိတော်ကတော့ဟောမြဲပေါ့။ဟောကာမရဲ့မူလသုဒ္ဓတင်ချာလေးကိုပြန်ရေးထားမယ်ဆိုရင်ကုသိုလ်အကုသိုလ်ကရိယာစေတနာရှင်နဲ့အလုံးစုံသောပဝိတိပဋိသင်္ဍေနမေခန္ဓာ၄ပါး။နောက်ယုံနေနေကစေတစာယုတ်ပဋိသင်္ဍေကမစာယုတ်အတေညာတကမစာယုတ်နဲ့ပဝေတိကမစာယုတ်ယုတ်လေးယုတ်အဲ့တော့သူရဲ့သုဒ္ဓတင်ချာ63ပေါ့ပြီးခဲ့တဲ့ဘက်ကပြောလက်စာပြီးခဲ့တဲ့နေ့ကဒါဆိုသူမှဒီမှာကုသိုလ်အကုသိုလ်ကရိယာစေတနာပဲကျင်တယ်ကျန်တာအလုံးစုံတော့ပဝေတိပဋိသတ်ဖြစ်တဲ့အတွက်ကြောင့်နော်အဲ့ဒီမှာဝိဘက်တွေနော်ပဋိသတ်နေဆိုဝိဘက်စိတ်ေကုနာဝိဒဒီထဲမှာရှိနေတယ်ရှိနေတဲ့အတွက်ကြောင့်ပါဠိတော်ဟောမြဲဟောမြဲဆိုတော့ပဋိသင်္ဍေခဏေပဋိသင်္ဍေဝိပါကာဗျာကတံနော်ဝိပါကာဗျာကတံဧကံခန္ဓာပရိစ္ဆတယောခန္ဓာကတ္တတာစရူပံတယောခန္နေပရိစ္ဆာဧကောခန္နောကတ္တတာသရူပံတွေခန္နေပရိစ္ဆာတွေခန္နာကတ္တတာသရူပံဒါလေးဝါရအတွက်လုပ်ပါပြီးရင်ခန္ဒီပရိစ္ဆာဝိထုဝိထုံပရိစ္ဆာခန္နာဒါပါဠိတော်ဟောမြဲဟမ်ပါဠိတော်ဟောမြဲပြီးလို့ရှိရင်ကတ္တာကောက်တဲ့အခါမှာအော်ပါဠိတော်ဟောမြဲကတ္တာလည်းပဲပုံမှန်လေးပဲကောက်တာသည်အထွေထူးမရှိပါဘူး။ဘာကြောင့်လဲဆိုရင်ဆိုတော့ဒီမှာကုသိုလ်အကုသိုလ်ကရိယာစေတနာပဲကျင်တာ။ဝိပက်စေတနာကိုမကျင်တဲ့အတွက်ကြောင့်နော်ဒီဘက်ကပစ္စည်းဒီဘက်ကပစ္စယုတ်ပံဒီလိုခွဲခြားလိုက်လဲပစ္စယုတ်ပံပဲလဲကျင်စရာမလိုဘူးပေါ့ဒါလေးတွက်ထား။အဲ့တော့ဒါလေးကိုဒီဘက်ကကံပစ္စည်းပေါ့ကိုပါအောင်အေးတန်းဒီလိုလေးခြာကြည့်ကတ္တာကတ္တာပစ္စယုတ်ပံဒါဒီစိတ်ပါအလုံးစုံသောပွဋိပရိဒဏ်ဒီမှာပရိဒဏ်နေစိတ်16ရှိတယ်။နောက်ပရိဒဏ်နေစိတ်16ရှိရကြောင့်ပုံမှန်တိုင်းပဲဒီမှာဝိဘက်နေမှာအနေစိတ်ဧကုဏဝိဒပေါ့တေတသိပ်ပြင်စာတိန်ဒါဒါလေးဤတေသုံးနှစ်သုံးတင်းနှစ်အစိအစိနော်ဒီမှာခန္ဒီခန္ဒီလေးကအစိအပါနာမဲခန္ဓာဝိထုံလေးကဟရယာဝိထုကိုလေးဝါရဆွဲ၍ဖြစ်တော်ပေါ့
อ๋อที่ว่ามาเลยว่าถ้าเว้ยที่ที่แต่เนี่ยสิกะอ๋อที่บ้านมาเจนซี่อามลูที่ว่ามาเกิดเว้ยที่เชื่อบ้านไม่แม้บาดวิบะเสียดานาเจนซี่อามลูเรียกบริดาเนี่ยสิเอกุนาวิดาเสียดได้เปลี่ยนซาเดินตาเอเซเอเซอ๋อเดี๋ยวที่เมียนที่มาเลยเว้ยเอเซอับบ้าวนามเอกะแต่ฮะเดี๋ยววิธุเรียไปเที่ยวนวามเลยสิโรก็ได้อยู่เที่ยวเว้ยไหมอ่ะดิโลเลี้ยงเนี่ยแม่เนาะเราดิโลเลี้ยงมีสุโลเชนดาลิโอเอาไลน์ชาไลเอาไลน์ชาบีอันเนสุโลยาวาบีเราปฏิทานีอาคาพยากรธรรมอุดกดาบุยอายากาปฏิทานีเซเอกุนาวิดาเซระเดบิญซาเดินดาเซเอเซเอเซอับาวนามะคานาฮาริยาวิทูโกสวยเพียดอปฏิทานิเสยเอกุณาวิดาเสยเดชเปลี่ยนซาเติงดาเสยเอเสยเสยบ้านนามะขันนากตัตตายุปิสยุปันเตยายาอีนะดิโลเลฉะทาหิอลุเจเสียไม่รู้บ่นะแต่ดาสรุษิยตู้เยไห่บักกောက်เตะขาจายเมนะตูอะบยาบยาผิดเตะด้วยจองบยาบยามาคุณะปีเกเรบะเนียบอกเรปวิฏิอคาร้องอะลุเวอ๋อဒီမှာတတိတိပုံမှန်ကုသိုလ်တို့အကုသိုလ်တို့ရောကြတော့ကမ္မတတိလို့ရေးထားတာဒီသဟာသာတကမ္မတစ်မျိုးပဲရှိလို့ဒီမှာကြတော့တတိယနှစ်မျိုးသဟာသာတကမ္မတတိလည်းရမယ်နာနေခဏိကကမ္မတတိလည်းရမှာဖြစ်တဲ့ကြောင့်ဟိပတ်ကောက်လို့ရှိရင်နှစ်เนาะတတိနှစ်မျိုးလုံးရေးပြရမယ်အဲ့တော့တတိနှစ်မျိုးလုံးရေးမယ်ဆိုတော့အခုဒီຢာလေးကိုပဲဟိုဟိပတ်ကောက်တော့မယ်ဆိုသူဒါသဟာသာတကမ္မတတိပေါ့သဟာသာတကမ္မတတိရတော့ပုံမှန်ပဲသူလှမ်းခေါ်မယ်လှမ်းခေါ်တဲ့ခါကျရင်ဆိုတော့ကြည့်လိုက်နော်ကမ္မပစ္စည်းတွေတဟာငယ်တဟာငယ်ဖြစ်တဲ့ကြောင့်နော်တံပြုတ်တဲ့ခန္ဓာနဲ့ခေါ်မယ်ခေါ်တဲ့ခါကျရင်ဒီပဋိသန္ဓေစေဧကုဏဝိဒ16ထဲမှာအာရူပပဋိသန္ဓေ4ပါးပါတယ်သူအတွက်ကနန်းနန်းချင်းပဲရအဲ့တော့သူအတွက်ကတံပယုတ်တဲ့ခန္ဓာအာလကာဒါအရူပပဋိဒဏ်တွေအတွက်ကြံတဲ့ပင်စောကာရပဋိဒဏ်တွေအတွက်ကြတော့တံပယုတ်တဲ့ခန္ဓာကတ္တတာယုတ်အာလကာနှစ်ကြော့ခေါ်တယ်ဒါကြောင့်ဟာတံပယုတ်တဲ့ခန္ဓာကတ္တတာယုတ်အာလကောင်တတ်တော့ဟာဒါတတ်တော့တော့ဒီမှာဆိုလို့ရှိရင်ဒီမှာတည်းကခုနတည်းကသူ့မှာတတူဝပြင်စောပါနေတော့ပဝိတိတော်ကလိုပဲပုံစရာမလိုဒါကြောင့်ဒီမှာလည်းပဲပုံတတ်စရာမလိုဘူးလမ်းခေါ်လိုက်တယ်ပဋိသန္ဓေစေဧကုဏဝိဒာစေတသိပ်ပြင်စာတိန်တာနော်ဒီမှာနေဟောထားလေနေပေါ့စိတ်တခဏနဲ့ယူတော့မယ်သူကတဟားငယ်ဆိုတော့နောက်သူရဲ့စေတသိပ်လေးကိုယူมาဖြစ်တဲ့ကြောင့်စိတ်တခဏတစ်ခုတစ်ခု၌ရှိတော့စေတနာအတခုတခုနာရှိသောစေတနာဒါလေးစီပါလေပစ္စည်းတရားတို့ဤသဟာသာတကမ္မတတိဒါပထမတတိတခုအတ္တိယနှစ်ခါရေးရတော့မယ်နော်ဒါသဟာသာတကမ္မတတိဟာပြီးတဲ့ခါကျလို့ရှင်နာနေခဏိကကမ္မတတိနော်အဲ့တော့နာနေခဏိကကမ္မလေးအတွက်ပြီးခဲ့တဲ့ဘက်ကပြီးခဲ့တဲ့နေ့ကပြောတယ်လို့ပဲအတူအဝိပက36အစေတသိက်38ပေါ့ဟာသူမှယုတ်နေနေဆိုလို့ရှိရင်ဒီမှာကတ္တတာယုတ်တွေရှိတယ်ဒီလိုမျိုးရှိနေမှာအဲ့တော့ဒီမှာအတိတ်ဖြစ်တဲ့ကုသိုလ်အကုသိုလ်စေရနာကံနေကြဒီလိုမျိုးဖြစ်ထားတာဟာအဲ့တော့ဒါကြောင့်မလို့အခုဒီမှာပဋိသန္ဓေအခါနဲ့ယူတဲ့အခါမှာသူရဲ့နော်ကနနခဏိကကမ္မတတိလေးဒီသူလှမ်းခေါ်မှာနော်ဒီမှာဝိဘက်ထဲမှာဒါမူတင်ချပေါ့နူလာခဏိကကမ္မရဲ့ဒါဆိုသူဒီမှာကြတော့ပဋိသန္ဓေခါဖြစ်တဲ့ကြောင့်ဒီမှာလဲပဋိသန္ဓေဘလောက်လဲ16ပေါ့ပဋိသန္ဓေစိတ်နော်ဒီထဲမှာ16ပါးရှိနေပဋိသန္ဓေစိတ်ဧကုဏဝိဒနာမဲခန္ဓာပြီးရင်ကတ္တတာယုတ်အာတတ်တော့ဖြစ်မယ်ဒီလိုပြောနော်အဲ့တော့ဒါဒီမှာသတိထားမှာပဝိတိတော့ကကြတော့နော်ဟိုပဝိတိအခါတော့ကဝိဘက်36နဲ့
ดูท่าเลยที่มาปฏิญาณีอาคาจารอปฏิญาณีสิ่งกูมาเปล่าปฏิญาณีมาเปล่าไหนเนี่ยอากูดูเลยอาบาลีเจียมเปล่าอุดิสะนะอุดิสะสีแดงเอาเจียมอารมณ์ไม่ได้จ้าไอ้ยังปวดที่เลยปีกเลยเนี่ยพิจารณาเนี่ยเปลี่ยนเส้นสายเลยหัวมารู้ว่าอากูดูเส้นเนี่ยสีแดงอยู่เป็นไม่มาปฏิญาณีจูบมาเปล่าอุดิสะเจียมอารมณ์นะเราอุดิสะถ้าหากเสียบ่นะตุมาชีเลยสีแดงลิ้วเจียมาเพื่อจะอุดิสะสีแดงเจียนดออ๋ออุดิสาสีดนาจีเนี่ยอากุดูสีดนาพนับบาเวชิวมั้ยอ๋อสัตบาสัตคู่บ่พี่เรามามหากุดูมหากุดูสีดนาเหรอเชคู่อ๋อด่ากามาด้วยปีตัวปีแรกก็จะรูปะอ๋อแล้วรูปะจะรูปะกุดูสีดนางาบาอ๋อไอ้ลูกเป็นอารูปะส่วนอารูปะกุดูสีดนาลีบาอ่าลีบาปิสีเดียบ่ดีเวชันลีบาเลยปิสีอ๋อดีเวก้าปิสีอุบันส์ตัวหลังขอไล่ด่าส์เนาะถ้าสวยปิสีเดียรู้อีถ้าจะรอนันเนคณีกาแกมาตัดดียาอีสิว่าตัดดีน้ำยูยีเปียบ่ฮะถ้าสรุปเช่นให้ป้าก้าวเมื่อสวยสำหรับยังสูบยาว่าแม่แกมาปิเสียหูดอให้ป้าอีเอยากาตามยุทธขันนาอาลกองตามยุทธขันนากระดาโยอาลกองจัดดอปฏิญาณเนี่ยเสกุนาวิดาเสดได้เปลี่ยนซาเจนตาเสดขันนาจะคุดคุณาชีดอเสดนาปิสิติอารูอีตหาสัตกามาตติอาเจเชยามาปฏิญาณเนี่ยเสกุนาวิดานามขันนากระดาโยอาจัดดออุดิสาเสดนาเจนดออากุดูเสดนาสัตวามหากุฏิสีรนาสิบารูปากุฏิสีรนางาวาอารูปากุฏิสีรนาลีบาปิสีติยารูอีนันเนคณิกะกามาตัตติยาอีอะให้ป้าก้าวได้คำมากุฏิโรอากุฏิโรงอาจารย์ถ้าหาสาระกามาตัตติจะมีอะไรสิโรกามาตัตติยาอีโรได้เวียเวมีอุปวิจุปริตานิโรจายเนาะอุดิมาถ้าหาสาระกามาตัตตินันเนคณิกะกามาตัตติมีคนในมาพี่เองนั่นโยลงผีไปยามไอ้เรามาดีมาบาทว่าลาเลยสิโรนั่นแหละคนนี้ก็กำมาตัดดีเลยดีด่าเจ้าแม่เบียวท่าละเจ้าแม่เบียวท่าละพี่จะจำรู้เอาไว้ที่อาคารเอาไว้ตัวบาดยังก็เอาเลยเจ้าเขาดันนี้ก้าดันนี้ก้าจะเกิดรู้สามวันไม่ก็เนี่ยมาฮะให้บาดตัดดีกูเปลี่ยนส่งสวะให้บาดตัดดีมามานั่นแหละคนนี้ก็กำมาตัดดีกูเปลี่ยนส่งสวะเยาว์สวยป้ายมีเลยป้ายมีดีนันเนคณิกากรรมตัดดีนะเชียงก็เลยเข้าไปเปี้ยส่งสารูปย่อเรื่องจำรู้จะนิกาหรือว่าก็ลงผีไปยาบ้ามันน่ารักเลยตัดดีทำสมัยสาวสมัยนาเดียนเนสโกมาจะนิกาเก่าจะนิเจ้าเก่าหรือเลยคอยนะแล้วถ้าเส้นปฐมมาส่งกุศลรู้เจ้าเก่าเด็ดเทมาอากุตุสีดนาสัตว์บ้านะแล้วเอาเดี๋ยวสาเจ้าท่าเลยนะถ้าเส้นตัวนี้บาปีมเลยดูกรีอาเหปฏิทานีนามะขานาปฏิทานีกามสายุอาตัดดออุดิสาสีรนาเจนดออากุตุสีรนาสัตวาบ่เนาะมีคนนำมาชาวปฐมาบายมีคนนำมาชาวมามีอาพี่นะก็แล้วพี่ลีเนี่ยตันีกาวนะตันีกาวมีคนลีดิจะพูดกูนำมาเนี่ยอาพูดกูเสียมาลืมอยู่เลยมีได้บ่เลยถ้าสกุลนี้ก็เก่าเจ้าเก่าโดเมสุยนะปฏิทานี่ขาดไว้เก่าปะปฏิทานี่ขาดไว้เก่ามาพิจารณาจำรูปีเกเรนี่อ่ะพี่เอ๋ยปวดดีตรงอ่ะรู้ไหมคุยจ้ารอที่ว่าก็พี่สีพี่สีอุบัติมาก็น่าเจ้าเก่าลีมาที่ว่ามาอุดิสาสีเจเนอากุโดสีเรน่าสระวาสระตัวนี่มาบาบิมเลสโลเชนทอกรีอาเฮบทอกรีอาเฮอ่าปฏิทานีนามะขันอ่ะก็น่าบาลีสิแหละกระตตายุกระตตายุซะที่มาบาอยู่อ่ะเลยซะปฏิทานีกามสายุเนาะมีแค่แต่ว่าจะมาပြောท่าเลยกระตตายุโหลပြောไล่ตุบะเนမျိုးขึ้นไหนเนี่ย3မျိုးเนาะปฏิทานีกามสายุကိုလည်းกระตตายุโหลခေါ်တယ်อติญัตตกามสายุကိုလည်းกระตตายุโหลခေါ်တယ်ปริเวฏิกามสายุကိုလည်းกระตตายุโหลခေါ်တယ်ဆိုဒီมาจ้ะတော့กระตตายุဒီปฏิทานีกามสายุนะคาวีบ่ปฏิทานีกามสายุอาตัดดอဖြစ်มั้ย
เราอุเดสะนะศีรณาเจเนอากุโดศีรณาสัตวาอากุโดสัตติศีรณากันที่เราเยี่ยเลยนะถ้าอาตัดดอสมัสสาวุลีลาเรขาใจจะช่วยมาพัฒนาที่พัฒนาดอที่บ้านเจ้าวาระเนี่ยอยู่ทาราสติเวก้าพิเศษบางเหลียวแรงๆขวานตัวอาตัดดอตูมาดูว่าพิเศษเนี่ยขวานเนาะแต่จำรู้ว่าบิดาเราหากุโดเสียมาหากุโดเสียเสร็จแล้วน่าใจเลยวิจิตรวาลุเวอยู่ราเลดีแต่แกโลดีมานะแม่เนี่ยบอกที่ให้โอกาสบ่นะที่ให้โอกาสมหากุโดเสร็จแล้วนะตู้นะตู้อ่ะบ่าวเปิมเลยสุโลชิงกามาติให้ปฏิฐานนี่บ่กามาติให้ปฏิฐานนี่นะตู้แลเวปฏิฐานนี่กัมมสายุดาสุเองจารอกามาติให้ปฏิฐานนี่ปฏิฐานนี่กัมมสายุอาตัดดอติให้โอกถามหากุโดเสรณะนะปิโลชิงติให้อมกะทวีเฮโอกถาบ่ฮะตูว่าปาปฏิฐานนี่โจเปิมแลทวีเฮตูว่าทวีเฮปฏิฐานนี่เนปฏิฐานนี่กรรมสาดาสทวีเฮปฏิฐานนี่ปฏิฐานนี่กรรมสายุอาตัดตอติเฮอมกะทวีเฮโอกถามหากุตุเสรณะอะมหากุตุเสรณะ3ใบป้ายท่าราอนาซ้องบาลามเลยทวีเฮอมกะบ่วิเหยอมกะถ้าส่วนตัวจะรอบาปฏิฐานนี่โจเปิมแล้วส่วนตุกติอาเหตุกติอาเหตุถ้าส่วนตุกติอาเหตุปฏิฐานนี่ปฏิฐานนี่กรรมสายุอาตัดดอดวิเหยอมกะมหากุตุเสรณะถ้าส่วนที่ต้องกูว่าประตูเนี่ยสั่นเลยสอมหากุตุเสรณะกันจ้าปริฎานี่จูไปล่ะเนาะอะไรนี่ก็กล้วยพี่တော့เมฆงห้องนี่มาတွေ့เลยมั้ยโทกริยาเอปริฎานี่นามะขันธาปริฎานี่กรรมสายุอาตัดต่อสุบิกล้วยละเลยดอๆๆเลยไปถ่าเลยだแม้ตัวกวินซะกวินเม้งเนี่ยบาไปถ่าเลยสุยินกัมมาปิสีพยาพยาปริฎานี่ไอ้หลุเลยไปถ่ามั้ยถ้าဖြေလေးทีที่อุทิศาเสรณาจินเนี่ยอกุตุสัตติเสรณากันလို့ဖြေไล่ตาเนี่ยหน่ำแม่ยาไอ้หลุเมฆงเลี่งาปုတ်กูเซมพะมีคนนั้นมาชอบปฐมใบมามีได้ป่ะมีดีจ้าไม่ชีวะปฐมใบมีคนนี้มาป่าได้ป่ะเนาะถ้าสมมหากุตุเนี่ยปัดตะโลปี้ตัวปี้ปี้ล่ะเนี่ยบาลามเลยรูปะป่ะเนาะรูปะฌานนี่เนี่ยล่ะတော့มั้ยเออสมมอาจิเมชุบไล่ป่ะมั้ยรูปะสมมุติเลยเว้ยปฐมฌานเนาะปฐมฌานกุตุเสรณะโพสุว่าတော့อ่ารูปปฐมฌานกุตุเสรณะสุบายะมั้ยปฐมฌานปฏิฐานนี่นามะขันธาเนี่ยอ่ารูปဆိုတော့သူ့မှာလဲရုပ်ရှိတယ်ရုပ်ရှိတဲ့အတွက်ကြောင့်ปฏิฐานนี่กัมมสายุဒါဆိုရင်ปฐมฌานปฏิฐานนี่นามะขันธาปฏิฐานนี่กัมมสายุอาตัดတော့ဒါรูปปฐมฌานกุตุเสรณะဆွဲชะละเนาะဆွဲชะละရင်ဘယ်ที่ရောက်မလဲปิสัมมฌานပေါ့ဒါဆိုရင်ปิสัมมฌานปฏิฐานีนามะขันธาปฏิฐานีกัมมสายุอาตัดดอဒီမှာလဲပဲပြင်စမဇံကုသိုလ်စေတနာပေါ့ဟုတ်တာပထမဇံဒုတိယဇံတတိယဇံเนี่ยအချင်းချုပ်လိုက်တာဟောပေယလာလေးเนี่ยဒါဆိုရင်ဒါအဘအတွက်လဲရူပကုသိုလ်ငါစေတနာပြီးလို့ရှင်အရူပနော်အရူပလဲအချင်းချုပ်ပဲရေးလိုက်ပါမယ်ထိတ်နဲ့နှောင့်နေပဲဒါဆိုအာကာပေါ့อากาตานิสายรณะปฏิฐานดีนามะขันธ์อ่ะตู้จ่าเลยยุบมาป่าတော့ဒီညမှာတတိထားရယ်ရောင်ပြီးတော့ဒီမှာသူတို့ရေးတဲ့အချိန်ปฏิฐานนี่ကမစားยุบရောင်ထဲ့လို့မရအောင်เนาะသူမှยุบမရှိတော့ပါပဲอากาตานิสายรณะนะปฏิฐานดีนามะขันธ์อาตัดတော့อากาตานิสายรณะกุตุเสรณะပေါ့ဟာอากาณဝိညာอาเกณฑ์เนวะเนาะปิยาละเนี่ยยีไล่ไปနောက်ဆုံးมาเนวะบ่เนาะเนวะติญญานาติญญายรณะปฏิฐานดีนามะขันธาอาตัดတော့เนวะติญญานาติญญายรณะกุตุเสรณะบ่เนาะถ้าจะတော့บาเนสายแหละอรูปกุตุ4บ่ตัว
ูเสนาการช่างเพียบทาเวนั่นตัวบาลเลยสับดีตานี่จูบีมาดีลอกีเบโฮลอกอุดระยันว่าปุ๋ยจีดงอาจารอนับพูเลวอาจารย์ดอแม่เลวาป่าวิแม่ดีปฏิทานีใจที่มาเรียนไม่ยากไปว่าฮะถ้าจำลูกคนน่ะเจนเลวาป่าเลยได้อากุดูบามเอ็มอากุดูบามเอรูบากุดูบามเออารูบากุดูเสียดนาการนี้จ้าไปเลยฮะถ้าดีมาเลยสมมติเดนีกาเกาะนะเดนีกาเกาะที่ปงสันเนี่ยเกาะไปเราดีมาเลยเว้ยปฏิทานีข่าวเลวข่าวเลวจะมีคนนี้มาสตูวาราเนี่ยมาเป็นไปเนี่ยอาตันตาชาวารารูตามยูดาวารารูเนี่ยมีแม่สุเลทวีทูไม่ชิวก็น่าสมารู้อบอเดชันลีเว่ฮะแล้วก็น่าขันน่าก็น่าพิจารณาเด็ดเทมาน่าปฏิจันเด็กคนนี้วิบากาบยากระจันอาตันตาชาเนี่ยส่วนท่าท้อท่าเนี่ยบอกที่ตรงนี้ตรงที่นี่ที่ที่เว่ยแล้วก็ดูว่ากระดาษอยู่เลยไม่ชี้เลยด้วยจ้ะคันนี้คันนี้ริซาวิทูวิทูริซาน่ะยังน้องปงแซมาเอาก็คงเปลี่ยวว่าไหมอ๋อแต่คราวนี้มีเด็ดแม่มาปูปูชาตินตินั้นมีคนทุกเดือนเสียเลยอ่ะมันรวยสิจริงรู้ทุกดาวเลยน้องก็มาพิเศษไปดีแต่นี่เขาแต่ถ้าว่าเราเนี่ยคอยเก้าเปล่าอาสูรุษย์ไอ้ข้าจะเห็นสักว่าแม่ปูดองรวยเลยไอ้ข้าจะไปดีแต่อันนี้วิบากาบยากรันอีกันขันนันตันตถาติโยขันนาติโยขันนีตันตถาอีกขันนอดุยขันนีตันตถาดุยขันนาสิบล้อนอกากระดาษอยู่เลยมาบ่าวขันนีวัตถุวัตถุขันนาเลยมาบ่าวได้ด้วยจอมลุอ่ะดาลิโอเก่าไหลอยู่ไหมอ่ะโยกุพิบุญเก่าไหลอยู่อ่ะดาจอมลุขันนีมีกุ้งตีชาพะเลยมีอ่ะสามวันมีกุ้งนี่มาสาสิเดสยาดีมีนั่นตีจามีบ่าวเลยบ่าวว่าละอ่าเราเดชาสมัยพี่วิสุไอ้วาระลิลูมีด่าท่าพานเนมีเลยบริษัทวาระเนี่ยมีลาบิเชียวาระเนี่ยมีลาทวีวาระเนี่ยมีลาไอ้ข้าจะเลยจะช่วยเสียทวีวาระลูกเปล่าไรกงเช่าอีเลยทวีวาระเนี่ยยี่เก้าปีว่าลูกพามาที่จะมาป่าไปสุยใจด่าเนี่ยพี่แต่ดาชาวาระเนี่ยยี่เลยยาเลยแต่ยูดาวาระเนี่ยไอ้มาจะดีชามาดีแต่ดาชาเนี่ยยี่เลยสุดก็ด่าเก่าเดชิมานี่น้อยพี่ตัวเนี่ยยีลาจีมาเว้ยแต่เกลือดามยูดาวาราเนี่ยพี่เลยส่วนเลยเชื่อพี่ตัวเนี่ยยีลาถ้าลิลูมาปีมาวะนะแต่เกลือดีจ้าแต่ดาชาวาราเนี่ยฮอบยาวะดามยูดาวาราเนี่ยฮอบยาวะส่วนเนาะตุ้มีเลยได้พี่ยาวะเลยถ้าจำลูกสาวารามาเมื่อทุกเดือนลูเลยยีจีวะเลยดีจ้าเมื่อมาสาพี่เลยลูอ่ะเลยดีจ้าพี่ลูยามาวะนะแต่ดาเซนสวารุพยายามปวดที่เลยปิดตาไปปฏิทานี่เลยปิดตาเลยขามาเยอะแต่แต่ฮะเยอะแต่แต่โอ้ก็ได้ขามาเลยเว้ยปาลีรอเลยดีแต่ฮาซาดารงอ่ะชี้ขันท่าเรียกจำลูกแต่ฮาซาดามาเยอะคนเนี่ยเยอะกว่าชี้ขันบีรอไอ้ยาชี้ขันลีโอจีบอกูเยอะกว่าเป็นเยอะสิเลยสอเลี้ยวเยอะเลี้ยวสิได้ขามาเสียดายเอาเนี่ยปฏิทานี่ก็ไม่สายเอาด้วยดิสมารู้งาล้วนสิเอซูอ๋อบอกสูงอ๋อล้วนลิวสูไลอยู่ไม่ปาลิโดดีอะไรไหมอาทิตย์นี้ตาก็ไม่สายเอาเนี่ยปุ๋ยดีก็ไม่สายเอากูกูสาบอยู่อ่ะดิอ๋อสูงล้วนถ้าสูตุมาเป็นนั่นล้วนไปนั่นล้วนไปหอมไหมถ้าจำลูกยูเด็ดเด็ดด้วยปาลิโดหอบยาบาสูรุษย์สรุปปาลิหอมเลยสูงเอกันคันนันบริษัทเอกันมหาบุตรปริศาตโยมหาบุตรมหาตโยมหาบุตรปริศาเอกมหาบุตรทวีมหาบุตรปริศาทวีมหาบุตรมหาบุตรปริศาเสดะตมุทานันรูปังกัจจดารูปังอุปาดารูปังลีวาระบ่ระดาดีสิเดซาโยเนี่ยปฏิทานีกรรมซาโยกูกูซาบิวจองที่มาสิเดซาโยปฏิทานีกรรมซาโยสิเดซาโยอีอุปาระโยปฏิทานีกรรมซาโยอีอุปาระโยมาบอกกูซวยผิดตอนเนี่ยดิโลตวาระถ้าซื้อเองดีนักคู่ด้วยปีตัวปีเองดิโลเวอัตเนี่ยตากรรมซาโยเนี่ยปุติกรรมซาโยกูกูซาบิวเลยอัตเนี่ยตัดดานะอาเอกามาบุตรปริศาติยอมาบุตรเดียวมาบุตรปริศาเอกามาบุตรทวีมาบุตรปริศาทวีมาบุตรมหาบุตรปริศากัจจดารูปัง
อุปาทารูปังเพราะดิมาเลยเวกตตารูปังโลပြောราดิဘသူ့ကိုကိုစားပြုလဲအတ္တညတကမ္မစာယုတ်ပေါ့နော်ဒါပဝိတိဒါဖြင့်ဒီကတ္တရူပံဥပါဒရူပံဆိုတာဒီမဟာပုဂ္ဂိုလ်ဆွဲဖြစ်သောအတ္တညတကမ္မစာယုတ်ဤဥပါဒယုတ်နဲ့ပဝိတိကမ္မစာယုတ်ဤဥပါဒယုတ်ဒီလိုမျိုးအဲ့တော့သူကရှေ့ကအတ္တညတတာနဲ့ဒါဆိုပါဠိတော်ဟောရင်ဒီတိုင်းဟောပါတယ်အဲ့တော့ဒါလေးမှကျမအမြဲတမ်းရုပ်ပြောပြီးဆိုဒီဘက်ကဘုံဘုံချင်းဒီဘက်ကမဟာပုံနဲ့ဥပါဒာယုတ်ဒါလေးကိုအခြေခံပြီးတော့ကတားကောက်တဲ့ခါကြရင်ကတားကောက်ကြရင်ဒီဘက်ကကံဖြစ်သွားမယ်ကံဘုတ်ဒီဘက်ကကတားဘုတ်ဆိုရင်ကံဘုတ်ဖက်မှာပါပဲရှိတယ်လေမဟာဘုတ်ပဲရှိတယ်ကတားဘုတ်မှာမဟာဘုတ်လည်းရှိတယ်ဥပါဒာယုတ်လည်းရှိတယ်ဒီလိုလေးအခြေခံချလိုက်ချလိုက်လို့ရှိရင်ဒီမှာယုတ်လေးယုတ်ရှိတယ်နော်ယုတ်လေးယုတ်မှာပထမဆုံးပဋိသန္ဓေကမ္မစာအဲစိတ်တစ sorry စိတ်တစပေါ့နော်အမှားဆုံးစိတ်တစယုတ်စိတ်တစမဟာဘုတ်ပေါ့စိတ်တစယုတ်ရဲ့မဟာဘုတ်ဒီမှာရှိမယ်ပြီးရင်ပဋိသန္ဓေကမ္မစာမဟာဘုတ်ပေါ့ပြီးတော့မှအတ္တညတကမ္မစာမဟာဘုတ်နဲ့ပဝေတိကမ္မစာမဟာဘုတ်ဒါလေးကိုအောက်လိုင်းချလိုက်ဒီမှာဆွဲ၍ဖြစ်တော့နော်ဒီမှာကတ္တာနော်ဒီဘက်ကတ္တာမှာ၄ပေါ့၄ကဘုတ်ပဲဆိုတော့ဒါပဲဒါကြောင့်သူ့ကိုပြန်မရေတော့ပဲနဲ့ဘုံနဲ့ตะกวาဖြစ်တော့อีนัสสะเลียឧបารายุคือဒီ၄ยุคရဲ့ឧបารายุคဖြစ်တဲ့ကြောင့်လို့စိတ်တစឧបารายุคအပရိဒာနေကမ္မစឧបารายุคအတ္တညတကမ္မစឧបารายุค ਨੇ ပဝေတိကမ္မစឧបารายุคဒါဒီလိုလေးအောက်လိုင်းချชาပြီးတော့มาตุตะคู่ชิ้นโอบาลงไปแล้ววิเศษณะนี้ดีนะคู่มาไปไล่ท้องสั่นได้ถ้าดียกสรอกเปลี่ยนสวอกาละผ่องตัดมั้ยยกก็ไม่ผิดเสียดาริโจ่นมั้ยสู้ตุเบยอ่ะเบยอยู่89อ่ะเวเนาะถ้าจําไม่รู้เปลี่ยนสวอกาละผ่องไหนผิดต่อคาอารูปาวิเบกฤดွေเปลี่ยนสาวิญญ์30ยหานารุสุติจิ่นต่อกุตุอากุตุวิเบกกริยานามะขันธาโรธียัตถาระหาปิอัตตောนะอิงปုံซันอันใดมั้ยตะหะสาตะยัตถาระหาปิอัตตောสัยทัสสะมหาภพเอลโลเวปฏิฐานิกามะสะมาภพด้วยวิเตนะมาเมสวยเลยเวเปญสวอกาละปฏิฐานิปันนารัตตะบ่15โรนี่ตุจายัตถาตะตุอุบัตมาตุจาတော့ยัตถาระหาอตุอุบัตตောနော်ပရိဒါနေကမစားမှာဘူးဒါဆိုဒီနှစ်ခုပြည့်စုံနာမယ်ဆိုတော့ဆိုလို့ရပါပြီဒါကြောင့်ယုတ်တတ၌ဗျာကရောဓမ္မဟုသောကတ္တာဘုံရဲ့အရာကပြင်စောကာရဘုံ၌ဖြစ်သောခါအရူပဝိဘက်လေးတွေးတက်စေညာနာရုသုတိကျင်သောကုသိုလ်အကုသိုလ်ဝိဘက်ကရိယာနမဲခန္ဓာတို့သည်ယထာရာပြုရသောစိတ်တစမဟာဘုံပြင်စောကာရပရိဒါနေပဏ္ဏရတတို့နှင့်ယထာရာအတူဥပတ်သောပရိဒါနေကမစမဟာဘုံအတ္တညတကမ္မစာမဟာဘုဗ္ဗေတိကမ္မစာမဟာဘုကိုဆွဲရည်ဖြစ်သောဘုံနှင်းတကားသောစိတ်တစဥပါရာယုပရိဒဏိကမ္မစာဥပါရာယုအတ္တညတကမ္မစာဥပါရာယုဗ္ဗေတိကမ္မစာဥပါရာယုပစ္စယဥပန်တရားယာဤအပိတ်မာတာနဲ့ပိတ်ထုံးစံတိုင်းပဲเนาะဒါဆိုရင်သဟဇာတမှာတေချာနားလေထားတယ်ဆိုရင်ဒီယုတ်တသက်တွေဒီသူ့ပါပါတဲ့ယုတ်တွေပေါ်မှာမူတည်ပြီးတော့ပဲဆွဲထုတ်သွားတာဖြစ်ပါတယ်ကဲအဲ့ခါကျတော့ဟိတ်ပတ်เนาะအဲ့တော့ဒီမှာသတိထားမှာဟိတ်ပတ်ကောက်တဲ့အခါမှာဆိုတော့ဒီယုတ်ကအခုတွေ့လိမ့်မယ်၄ယုတ်ရှိတယ်အဲ့တော့၄ယုတ်ရှိတဲ့အခါမှာအခုပြောသွားတဲ့ဒီအုပ်စု၄ရာနေအာဘာတတိတွေရမလဲဆိုတော့တဟာစာတကမ္မတတိရှိမယ်။နောက်ခုနနန္နေခဏိကကမ္မတတိရဲ့မူလသုဒ္ဓသင်္ချာပါဘာလေးပါနေလဲ။ကတ္တတာယုတ်ပါနေတော့ဒီကတ္တတာယုတ်ထဲမှာအကုန်ပါနေတယ်။ယုတ်သုံးယုတ်လုံးပဋိသန္ဓေကမ္မစာယုတ်ရဲ့အတ္တညာတကမ္မစာယုတ်ဘဝိတိကမ္မစာယုတ်ဆိုပြီးတော့ဒီထဲမှာရှိနေတဲ့အတွက်ကြောင့်မလို့ကျတော့ဒီဟာယုတ်တဲ့ယုတ်တတ်တဲ့အတွက်ဟာဟိတ်ပတ်ကောက်တဲ့အခါမှာတတိဘယ်နှမျိုးကောက်ပြရမလဲ။နှစ်မျိုးလုံးကောက်ပြရမယ်။သဟဇာကမ္မတတိလည်းကောက်မယ်။နာနေခဏိကကမ္မတတိလည်းကောက်ရပါတယ်။ဘာကြောင့်လဲဆိုဒီမှာကတ္တတာယုတ်ရှိလို့နော်။အဲ့တော့ဒါဆိုရင်ဆိုတော့ဒါလေးကိုကောက်တဲ့အခါမှာငကို
ไปแม่ยินรู้เว้ยอ๋อแล้วก็พี่สีพี่เสี่ยวบ่าอ๋อแล้วให้บ่าสุดขาดเลยเว้ยเดี๋ยวไม่นะกามาบิเสียหูดอให้ไปอีอายาค่ะสิ่งตุลังขอมาปัทมาติเชกะสิจะซาโยปฎิดานิกามะซาโยอาดาตหาสาดากามาเรียบเยอะมาสิจะซาโยปฎิดานิกามะซาโยอาดอพงตัดเดือดเดือดค่ะอารูปาวิเปลีดวิปินสาวิญญาณเสยานารูสุติเชนดอกุดอအကုသိုလ်ဝိဘက်နာကရိယာနာမဲခန္ဓာသူဒီအဒီမာယူမာဒီစေရနာနဲ့ပဲယူမာဖြစ်ကရိယာနာမဲခန္ဓာစိတ်တခဏတခုတခု၌ရှိသောစေရနာပစ္စည်းတရားတို့ဤသဟာဇာတာကမ္မတတိဒါကမ္မသဟာဇာတာကမ္မတွေကဒါပဲမာတာလေးနဲ့ပဲကောက်လိုက်တယ်ပြီးတဲ့အခါကျရင်နန္နေခဏိကကမ္မတတိမှာဒီမှာကတ္တတဟုတ်တယ်မှာဆိုတော့ရုပ်သုံးရုပ်လုံးပါနေတော့ပထမဆုံးပဋိသန္ဓေကမ္မစာရုပ်တွေကောက်ရတာဒါနဲ့မဆိုင်ဘူးနော်ဒါသဟာစာရကမ္မတတိတွေကောက်လိုက်ပြီပြီးတဲ့အခါကျရင်အဲဗန္နေခဏိကကျရင်ဒီကတ္တတယုံမှာစိတ်ထဲမှာလိုခွဲထားလိုက်သူထဲမှာပဋိသန္ဓေကမ္မစာရုပ်ရှိတယ်ပြီးရင်ပဝိတိကမ္မစာရုပ်ရှိတယ်အတ္တညာတကမ္မစာရုပ်ဒါဆိုတခုချင်းပြန်စဉ်းစားနော်နည်းနည်းကယူဆိုင်ရတယ်เนาะမိကုန်းနေမှာလဲမေးတတ်ပါတယ်เนาะအဲ့တော့သတိထားရတယ်ဒါဆိုရင်ဒီမှာကျတော့တချို့ကဒီဟာနဲ့ရင်ပြီးသွားတယ်လို့เนาะသာသာတကံမတီတခုလဲရတာမဟုတ်ဘူးဒါဆိုရင်ခဏိကကံတတိအတွက်ဒါလေးနဲ့စဉ်းစားရင်เนาะအဲ့တော့ပဋိသန္ဓေကမ္မစာယုတ်ဆိုလို့ကျမတို့ခုနကအကျဉ်းတော့လည်းပဲအကျဲမှာတခုပြောထားပြီးသားဟုတ်ပါတော့ပဋိသန္ဓေကမ္မစာယုတ်ဆိုရင်ဗမာရမယ်ကာမနဲ့รูปมายามဟုတ်တယ်เนาะอรูปมาမပါတော့ဒါဆိုกามาเนี่ยรูปมายามเลยสิตู้ก็စဉ်းစားလို့ရပြီလေသူလှမ်းခေါ်လိုက်เนาะปฏิฏานิกรรมสายุคอาตတော့เนาะအဲ့တော့อกุโตจ้ะတော့คุณอาจารย์บาเจิมเลยอุทิสะนะอุทิสะเสรณาจินเนี่ยอกุโต17เนาะเสรณาလေး17ခုยามมาอกุโตก็တော့10ခုပေါ့มากุโตเสรณา6ခုรูปกุโตเสรณา5ဒီလိုဖြစ်သွားမယ်เนาะအဲ့တော့อรูปမပါဘူးเนาะဒါဆိုရင်ปฏิตาဒါမပြီးသေးဘူးเนาะဒါလေးอ่ะเนาะဒါอ่ะနံပါတ်1အချက်ပေါ့အခုနံပါတ်2ကိုပြောရမှာ3လွှာရှိမှာเนาะปฏิตานี่กามสายุคด้วยပြီးသွားပြီးတဲ့အခါကျရင်ปวิติปวิติကျရင်လည်းပဲเนาะปวิติกามสายุคอาตัดတော့ဗောအဲ့ခါကျတော့ပဝိတိဖြစ်တဲ့အတွက်ကြောင့်အကုသူကဘယ်နှပါးပြန်ရမလဲ12ပါးเนาะအဲ့တဲကြောင့်ပဝိတိကမ္မစာယုတ်အာတတ်တော့ကြရင်အကုသူ12စေတနာကံရဲ့မဟာကုသူ8ရဲ့ရူပကုသူစေတနာ5ဒီမှာဒါလေးပဲ꿰ွားတာရပြီเนาะပြီးတော့မှအတ္တညာအတ္တနှစ်ချက်ရပါပြီအတ္တညာတကမ္မစာယုတ်အာတတ်တော်နော်အဲ့တော့ဒီအတ္တညာတကမ္မစာယုတ်ဆိုသူကဘာနဲ့ level လဲရူပပြင်စမဆံပေါ့ဒါကြောင့်သူကြတော့ရူပဝေစရပြင်စမဆံကုသိုလ်စေတနာနော်အတ္တညာတကမ္မစာယုတ်အာတတ်တော်ရူပဝေစရပထမဆံကုသိုလ်စေတနာဒီဟာလေးဒီပါချမ်းလေပစ္စည်းချမ်းဒါကြောင့်ပစ္စည်းတရားတို့ဤနာနေခဏိကကမ္မတတိယဤဒါဆိုနံပါတ်1အချက်သဟာဇာတာမှာဒါပဲနံပါတ်2အချက်ဟာနာနေခဏိကကမ္မတတိမှာ3မျိုးရေးရမယ်ပဋိသန္ဓေကမ္မစာယုတ်အားတတ်တော့ရေးရမယ်ပွေတိကမ္မစာယုတ်အားတတ်တော့အတ္တညာတကမ္မစာယုတ်အားတတ်တော့နားလဲပြီနော်အဲ့တော့ဒါလေးကကျမတို့မေးတတ်ပါတယ်ရုပ်သက်သက်ပေါ့တတိနှစ်မျိုးပေါ့ကျန်တာကတော့ရုပ်သက်ပါလဲဆိုဝိထုကံနော်ဗျာဗျာမှာဝိထုကံဆိုရင်ဘယ်လိုမှပဲရမယ်အော်ပေါ့နော်ပစ္စယဝါရနဲ့နေတယဝါရပေါ့နော်ဒါကတော့တခါလေးလဲပဲတတိထားမှလေးကသူကဘာနဲ့ပဲဆိုင်လဲဆိုတော့အာပါဠိတော်ပေါ့
ปาลีโรก็เด็กค่ะปาลีโรสุเรค่ะมาแต่เดียบเปล่ามาแต่เดียบเปล่ามากูจะใช้เสียกูว่าเรามาอยู่เรื่อยจ้ะพี่พี่วิธูการลูกเบลล์ลูกเสียงยินดีอะลูกเว้ยนะพี่พี่วิธูการลูกเบลล์ลูกเสียงเป็นสวากาลาบูนายพิโตค่ะอารูบาวิเบลลิกูเจเน่ตัดดาวิญญาณจะอาจจะโดสาวิธูตาลีเนสินซาเรามาโยชิอาเมริเรามานันชิอาเมดีมาพี่พี่นะพี่พี่วิธูการพิเดตด้วยจ้ะดีเว้ยมาอารูบาวิเบลิเจนไลสิกาดีมาชิสักโกเวชิสักโกเรมาวิเบกริยาเวยูเมสโรอารูบาวิเบลิเจนโลเชนวิเบกาโตกริยาเนเซเนยูอาเมโรวิเบตงเซนิมาเซทุไลดุยเดเซียตะเพวิเบนเซนิเนกริยาเนเซียตะเพดิโลเลขเวไลดาสวนดุยสาวิญญาณเจริญจารอสาวิทูเรามาประตูมีมั้ยเป็นสาวิทูมีมั้ยถ้าเส้นตู้ถ้าสมมุติเราก้าวได้ปาลีโรเรียกมาเป็นหลวงสมงาหลวงสุรบดีมาจังไงแม่เฮริยาวิทูเลวประตูอามีมั้ยวิเบนเซนิกริยาเนเซียจารอเฮริยาวิทูมีมั้ยดีมาอีหญ้าเลยเนาะเด็กขาจะเกลือเมฆนี่เมียนเลยป้ายเมียนมีเลยเราปาลีโรก็เราด่าเลี้ยวเมียนมีสานเนี่ยที่เช้ามาด้วยเดซเซปาในเรื่องสุปาลีโรหอมเมียนสุเรได้ด้วยเดซเซด้วยสักขายเรนันปิเสียสักคู่วิญญาณนี่สวยชาเลยกายาเรนันปิเสียกายาวิญญาณที่งาหลวงใช่ไหมพี่เรามาจันเนี่ยวิเบกริยาด้วยการจารวิทงปิเสียวิบากาพยากตากริยาพยากตาขันนะถ้าจะดูชาวหลวงอันนั้นมาต้องเปลี่ยนมาชาวหลวงลงหอเลยถ้าส่วนทวีเดซเซด้วยกันเราสมมติทวีทุ่มเบียร์เราเก้ามีบ่ทวีเดซเซส่วนจำอยู่นั่นหลวงนั่นหลวงเนี่ยงาคู่เซหลวงนะอะไรเราไม่อาเป็นไม่รู้ไม่มีอะไรดีเฮริยาวทูมีไปบ่เนาะเราเฮริยาวทูเลวมีดาลีด้วยเบนะเอ็นมาเก้าดอกไหมบ่เนาะเฮริยาวทูมีดาด้วยกระดาเก้าดอกไหมส่วนที่เป็นมาแกมบ่เวมากระดาคว่ำจีไหลเวมาเฮริยาวทุนะดิมาวิเวนเซนนิกริยาเนเซพิเดจจาวิเวนเซนนิเทมาปฏิฐานิสิทะเป็นสวบักนะอารุบาวิเวลียาบาลุทาเลยเจนทาเลยเจนทาเลยส่วนเป็นสวกาละปฏิฐานิเปล่าชิมเลยมาปัญหาระดับนะว่าสังหาวาสีดีปฏิฐานิเลียนะปฏิฐานิปานิเลปานิเลสเลสมาเราเบียสัยปฏิฐานนี่อสาสิดอนะวิธีเส้นนี้คนเนี่ยฉะทาได้ได้ฮะเดียวทุมีรามาปฏิฐานนี่ปฐมบุญนี่หลุดตัวมาဖြစ်ได้จ้ะตาเนี่ยตะเฉ็ดนะดีวิเวก20นี่เลยมาជីไล่บาบานี่แหละโพ4บาเนาะโพ4บาเลยสุนิยรตมาบัมมาถะโดขาตะเฉ็ดพี่รอมาจันนาดีมรณาตนะขาเออดาลิโอมีนาเนี่ยဒီမှာဟရိယဝတ္ထုကိုမိတာဘယ်နဲ့ချက်ရှိလဲ။ငါဒါမြင်ရမယ်။ပဋိသန္ဓေအစာရှိတော့ကနေသွားတာလား။ခလေအားနေဇောအားနေသွားတာလား။ဒါလေးကိုမြင်တာနဲ့သိရမယ်နော်။အဲဒါဆိုလို့ရှိရင်ကျမတို့ဒီမှာတွေ့တဲ့ဆယ်ကောက်တာကိုမပြောတော့ပဲဒါလေးနဲ့ပဲပြောရင်။နော်ဒီမှာဟရိယဝတ္ထုကိုမိတာမှာအခုဒီမှာဆိုရင်ဘုံတက်လိုက်ပြီ။ဟရိယဝတ္ထုကိုမိရဲဆိုတော့ပြင်စောကာရဘုံတက်မယ်။ဗာကျင်တာလေထွေတဆဲတို့အရူပဝိဘက်လေးခုတို့ကျင်လိုက်ပြီကျင်လိုက်တဲ့ကြောင့်ဝိဘက်ကဘလောက်ပဲကျန်တော့လေဘာဝိဒ22ကရိယာဝိဒပေါ့20နော်အဲ့တော့သူတို့အဲ့ရုပ်စုလေးဒီဘသူ့ကိုမိမှာလဲစေတသိက်ကိုကြီးလိုက်ဒါဆိုဝိဘက်22ထဲမှာပါရှိနေတယ်ဖို့ပါနေပြီဒါဒါကြောင့်မလို့စေတသိက်ကစေတသိက်38ပဲနော်စေတသိက်အထာဒနော်အဲ့တော့ဒါဆိုလို့ရှိရင်ဒီမှာကျတို့ဘာနဲ့ဟောလိုက်လဲခုနတော့ဟုံပစ္ဆယဝိပါကဗျာကတာနော်ကရိယာဗျာကတာခန္ဓာမအစိယပေါင်းအစိယပေါင်းနာမဲခန္ဓာဒီလိုမျိုးလေးနော်ဒါလေးမြင်ပြီဆိုရင်ကတာကောက်လို့ရပါပြီဘောပါပြီနော်ဒီအောင်လိုင်းလေးကိုမြင်နေပြီဆိုတာနဲ့ဒီမှာကတာကောက်လို့ရပြီအဒါလေးဒီသူဟာဟရိယဝတ္ထုကိုမိမာဆိုပူရိဇာတာနေတယပစ္စည်းပြုရဖြစ်တော်နဲ့ကောက်ပါတယ်။
ฮะเอเดียมโนมากระดาก้าบามะกระดาก้าลูเชนด้วยจะเสียด้วยมาเบียวรู้ตัวไปเบียวไม่สวยปริตานีสาชีโตชีชีโตเซนิดูว่าโตเรียบดูเด็ดเชยยอดาตมาบามาท้าโตกานากามิปุรัตพัวดาโตเซซีจะขนาดคุณายชีโตฮาริยาวทุมรณาดานาคาสุดีเซมาเปียเอโตสักคนเชมยาวโตเซนิดูว่าโตฮาริยาวทุกูปุริสาดายาพิสิบิวเอพิโดพิสโอการาบุนายพิโดค่ะอารุบาวิเบลีด้วยพิสาวิญญาณเจเจนโดวิเบเซบาวิดากริยาเซวิดาเซดเดอัตาเดินดาเซอปานามะดีมาจะเชลีสมาจังเกล่าดีบาดีกริยาบาเนี่ยนะดีเวดีพิสโยบันกระดาพิสโยบันเบชันพิจเจามโรดีมากริยาเซรนาลีเจนเบียเลยกิริยาเสรณาจิมิเมะตู้เยเสรติกะย่อล่ะสรไม่ย่อบ่าวเนาะบาจังเลยสิดิมาวิเวกเสรณาจั่นนี่ดีแต่ด้วยจ้ะกิริยาเสรณาตัวปิสยุบันเป็นฌานมาจิมิเปบ่เนาะกิริยาเสรณาจิมิเนาะเสรติอัฏฐะเด่งดาสิบาวนามะขันธ์ปิสยุบันเตยายาอีแล้วดิมาไอ้บักกောက်ตาไม่เปล่าหรอกบาจังเลยပြပြဝိထုကံကိုဟိပ်ပတ်ကောက်ပြီဆိုရင်ပြပြပဝိတိကိုကြည်သူစီမြင်လေးတာပြပြပဝိတိကိုကြည်မယ်ဘုံတတ်မယ်အရူပဝိဘက်လေးကျင်မယ်ကတ္တာပစ္စယုပံဘက်မှာနန္တာရှိရမယ်ဆိုရဲအချက်တွေနဲ့ဟာပြပြပဝိတိလေးကိုကြည်ပြီးကောက်လိုက်ရုံပဲဖြစ်ပါတယ်ဒါလို့ဆိုရင်ဉာဏ်နာတွေကတော့ဟောမြဲပေါ့နော်ဉာဏ်နဲ့အချက်ဒီရှစ်ကနေဆက်ခွန်ဆင်မမပြောတော့ဘူးဘာကြောင့်လဲတဟဇာတာအတိုင်းပဲဘာပဲထူးလဲကတာလို့ခေါ်တဲ့ပြည့်စုံပံဘက်မှာစေရနာလေးကျင်တာပေါ့နော်စေရနာကျင်တာလွဲရင်ကျန်တာဟောမြဲကောက်မြဲတယ်လို့ပြီးသွားပါတယ်ကမ္မပစ္စည်းနော်အဲ့တော့ကမ္မပစ္စည်းပြီးပြီဆိုတာနဲ့ဘာလာမလဲဆိုတော့ဟာရဲ့အိမ်ရဲ့ဇာရဲ့မဲ့ရဲ့ပေါ့နော်ဟာအိမ်ဇာမဲ့ဟာရာအိန္ဒိယဇာနာမဲ့ကလေသူတို့လေးခုလုံးညီပါပဲလေကိုစက်ခွန်တော့ဟာအဲ့တော့ဒါဆိုရင်ကိုဆက်ခွန်သုံးပြီးတော့မှတီးတဲ့ဝေပယုတ်တကိုတီးတဲ့ပုရိနဲ့တွဲပြောမှာမလို့เนาะပုရိယာသုံးခွန်သုံးဝေပယုတ်တကိုဆက်ခွန်သုံးသူတို့နှစ်ခုရှင်တာနောက်ဆုံးမှပြောမယ်เนาะဒါကြောင့်လို့ခုကျွန်တော်တို့ကိုဆက်ခွန်သုံးနဲ့ပတ်သက်လို့လောလောဆယ်ဟာဟာရတို့ကောက်ရေးပြီเนาะဟာအေစာမဲ့แม่กะดี4คู่เนาะดี4คู่ลงนี่โกสะขอนตรงนี่แหละอ่อดีมาตรุ๊ยเนี่ยเจ้ามาตะคู่ชิ้นပြောไปมั้ยกูอ่ะရှင်ပြီးမှတ်လို့ရအောင်เนาะလွယ်ပါတယ်ဒါလေးจ้ะတော့လွယ်သွားပြီဟောမြဲកောင်းမြဲတွေများသွားပြီပေါ့เนาะอ่อဒါဆိုရင်อาหารပေါ့เนาะอาหารလေးကိုအရင်စပြောမယ်ဆိုလို့ရှင်ဟာอ่อဒီဒါလေးကလည်းเนเนလေးกูอ่ะသိရมาปัญญาวาระเนี่ยအပညာဝါရမှာနော်စာမျက်နှာ136မှာရှိပါနော်အာဟာရဆိုလို့ရှိရင်ပညာဝါရမှာဆိုပါရှိလဲဆိုရင်နာဟာနဲ့ယုတ်ခါတူတူပဲပဋ္ဌာန်းမှာနော်ဒီမှာလဲစာပညာဝါရနဲ့စာဝါရအပြန်လန်ဆိုတော့တူတူပဲအပြန်လန်နားလဲနေရမယ်အခုဒီမှာဆိုတော့နာဟာလေးဒီပါလဲတဟာဇာတအငယ်အောက်မှာရှိတယ်နော်ယုတ်ဟာတော့ယုတ်ဟာတီးတန့်ပေါ့ဒါပညာဝါရမှာဆိုဒီလိုခွဲထားတာအဲ့တော့ဒါဆိုရင်နာဟာနဲ့ယုတ်ဟာဒါလေးကိုဘာကြောင့်ဆိုပြောလဲဆိုတော့ဒီအုပ်စုလေးယုတ်ဟာရာလေးဒီဘယ်ကြမှာဝင်လာမလဲသူဟိတ်ပတ်ကောက်တဲ့အခါမှာသူယုတ်ပါလာတဲ့အခါကျမှထဲ့ကောက်မှာ哦ကျန်တာလေးဒီပါလေတဟားငယ်ဆိုတော့တဟားစာတာတတိလေးနဲ့ပဲသွားမှာမလို့เนาะအဲ့ဒါဆိုရင်အာရမှာလည်းပဲနာဟာယုတ်ဟာရှိတဲ့အတွက်ကြောင့်မလို့ပထမဆုံးဒီသုဒ္ဓတင်ချာလေးဘလို့ဖြစ်လာလဲနည်းနည်းကြည့်လိုက်เนาะဒီနာဟာအတွက်ကျမတို့စဉ်းစားမယ်ဆိုရင်တံမြုပ်တဲ့ခန္ဓာနော်စိတ်တစားယုတ်ပဋိသန္ဓေကမ္မစားယုတ်အာတ္တောနာဟာရတရကို၃ပါးနာဟာရတရကို၃ပါးဖတ်တာစေရနာဝိညာဉ်လို့ခေါ်တယ်ဒါပညာဝါရနဲ့လမ်းပြီးစဉ်းစားလိုက်တဟားငယ်မှာနာဟာနော်သူဒီတဟားငယ်အောက်မှာရှိတယ်နာဟာပေါ့နာဟာရလေအဲ့တော့ဒီဟာလေးဒီစဝါရမှာကြတော့ဘယ်ဟာကိုပဲယူလဲပစ္စယုပန်တရားကိုပဲယူတဲ့အတွက်ကြောင့်မလို့
ตามีอุดะขานาอาจจะโดเลยตัวบาเวลสิชิสกูเวถ้าจำรู้ดีอันนี้สมารู้สวยทุเรียนสิชิสกูสิ่งใดงาเส้นนี้สิ่งใดสายอยู่ปฏิทานี้ก็ไม่สายอยู่ลงส่งเนาะนะแต่สิ่งนั้นหาเนี่ยสมารู้ที่มาเมียนตัวบีนะดีนั้นหาอะไรอันนี้สวยทุเรียนก็มาตัวจัดเดินชาดีลงส่งเนาะปุ๋ยที่ปฏิทานี้นั้นไม่ขนาดลีบานเนี่ยเสด็จสายอยู่ปริจานีกามสายอยู่ที่นายอยู่ยาวไปปีรามาบาลามะยูฮานะยูฮาราลีโอเลยเวยินโลเวตุลาตินชาลีโอนกัวอันใดลียูฮาราด้วยชาชีไลนะยูฮาราจะชาชีเรขาบาบายามะฮาร์สายอยู่อาเตโดนะที่มาโอซาบอดาดูยีนะแต่ที่ใช่ยี่เมสโลเชนอบาเลยนะก็แล้วดูกะละปยาผิดดอเนี่ยขอมาโอฮะเอกะละดุกะละปยาผิดดออาหารตมุฏฐานายกอาตัดดออาหารออสาบ่เนาะกะบลีการอหารอเนี่ยပြောมั้ยสิเนาะออสาอะแล้วดาเลวอตูกอกยีนดาเวแกดาဆိုแล้วตัวဒီဘက်มาบาลีပဲရှိတယ်ยုံเนาะอะแล้วဒီยုံเนี่ยนันหามาရှိတဲ့ยုံ2ยုံเยยောหามาရှိတဲ့ยုံปองไล่တော့ဒီมายုံยုံဖြစ်ပါလေ3ยုံစိတ်တစားยုံปริธานีกรรมစားยုံเนี่ยหาเรซายุอาวุธิมายาบาบีตู้เยตุฎาตินชาดีบาเลอาหารปิสีตุฎาตินชาวาระไนอလုံးสงดอปวีติปริตานีนะเมขันธา4บาสิทธิซายุปริตานีกัมมซายุหาเรซายุสุรยุ3ยุဖြစ်ว่าだจังนวาตัตตรัตตาตินิทัสสาโอเอาแท้มาหัวอีเนาะเออだซิงซารุอาหารเยตุฎาตินชาอย่าจีไลโลชิยအများစုသည်အကုန်လုံးခန္ဓာအာယတန် sorry အများစုသည်တဟဇာတပစ္စည်းရဲ့ကောက်တာဒီအတိုင်းပဲ63ဖြစ်တဲ့ကြောင့်ဟောမြဲတွေများပါတယ်เนาะဟောမြဲတွေများမယ်ဒီမှာအလုံးစုံတော့ပဝိတိပရိသန္ဒီနာမဲခန္ဓာ4ပါးရှိမယ်စေတစာယုံပရိသန္ဒီကမ္မစာယုံနဲ့ဟာရစာယုံဟာဒါကြောင့်မလို့ဆိုတော့ဘာပဲပြောမလဲဆိုကတ္တပါဠိတော်တွေဒီဟောမြဲပဲတဟဇာတတိုင်းပဲဟိတ်ပတ်ကောက်တာပဲကတ္တကလည်းကောက်မြဲပဲဟာဘာလဲအောင်လဲဒီထက်မှစိတ်ဟိုနေကုသိုလ်ဆိုလဲကုသိုလ်27 38ပေါ့အကုသိုလ်ဆိုလဲအကုသိုလ်7သေတ္တိန26ဝိဘကရိယာတွေလည်းပုံမှန်ပဲနော်ဒီလိုမျိုးပဲသွားမှာဖြစ်တဲ့ကြောင့်လို့ဘယ်တိုင်းပဲလဲကတားကောက်တာတွေကသဟာသာတအတိုင်းပဲကောက်တာတွေတူတယ်ဒါကြောင့်မလို့ဘာပဲပြောမလဲဆိုဟိတ်ပတ်တယ်ကဲဟိတ်ပတ်ဆိုကုကုစပြီကုကုမှာကျွန်မကနပြောပြီးသားပတ်ပြီးတော့ဟောမြဲကတားကောက်မြဲဆိုတော့ဟိတ်ပတ်ကောက်တဲ့အခါเนาะဒီမှာပါလေးလေကုသိုလ်နံเนาะကုသိုလ်နံလေးပဲရှိတယ်ဆိုတော့ပုံမှန်ပဲဒီမှာစမရဘာလေးမြှုပ်ထားလဲကနတော့ပြောတဲ့ဖတ်တာစေတနာဝိညာဉ်လို့ခေါ်တဲ့နာဟာရတရေကို၃ပါ။အဲဒါဆိုရင်ခုလေးကောက်တော့မယ်ဆိုသူလှမ်းခေါ်လိုက်ပြီ။ဒါသူကတဟားငယ်ဖြစ်တဲ့ကြောင့်ဒါဟိတ်ပတ်ကောက်ပြီနော်။ဟိတ်ပတ်ကောက်ရင်ဟာရပစ္စယဥသောဟိတ်ပတ်ဤအရာကတံမြုပ်တဲ့ခန္ဓာအာတတ်သောအကုသို27စေတသိက်38စိတ်တခဏတစ်ခုတစ်ခု၌ရှိသောထာတာစေတနာဝိညာဉ်ဟုဆိုအပ်သောနာဟာရတရေကိုသုံးပစ္စည်းတရားတို့ဤဟာဟာရတတ္တိယဤဒါပဲနားလဲပြီနော်ဒါဆိုကုကုယရေနော်ကုဗျာနာကုဗျာလည်းပဲပါဠိတော်ဟောမြဲကတ္တာလည်းပဲကောက်မြဲအဲ့တော့ဟိပတ်ပဲနော်အဲ့တော့တော်တဲ့ခါကျရင်လည်းပဲကုဗျာဆိုသူပါလေးလှမ်းခေါ်ရုံပဲလေ။ဟာစိတ်တစားယုတ်ကိုလှမ်းခေါ်မယ်။လှမ်းခေါ်တဲ့ခါကျရင်စိတ်တစားယုတ်အားတက်တော့ဆိုတဲ့ယုတ်ပါရင်ဘာလုပ်ဘုံတက်နော်ဘုံတက်လိုက်ပြီးတော့ဒီပစ္စည်းပိုင်းဒီပဲတိုင်းမယ်လေဒီတိုင်းမယ်။အဲဆိုစွာပြောမယ်ဟိတ်ကောက်ပြီးအာဟာရပစ္စယဟူသောဟိတ်ပိုင်းအရာကစိတ်တစားယုတ်အားတက်တော့ပြင်စောကာရဘုံ၌ဖြစ်သောအခါကုသိုလ်27စေတိတ်38စိတ်တခဏတစ်ခုတစ်ခု၌ရှိသောဖတာစေရနာဝိညာဉ်ဟုဆိုရသောနာဟာရတရားကို၃ပါးပစ္စည်းတရားယာဤဒါဆိုကုကုနဲ့ကုဗျာနဲ့ပေါင်းလိုက်ကုဗျာန
นะกูกูอยากพิจารณาวิสุเลตุหลังข้อมาดียกคลีว่าปูลาโรแต่ไม่เอาได้ขนาดเสด็จยกอาเจโดยกบาลาโรผงเดยังสวากาลาปูนายพิจารณากูตัวเสกอวิดาเสด็จยาชาเดินดาเสด็จขนาดแต่คุณคุณนายชิดอพัตตาเสรนาเวียงสวัสดนาฮาราเดกุตงบาปิสิเดียรูอีฮาราตติยาอีถ้าสกุตลาบระตงเจยาเยอากุตลาบระตงเจจุจุวาเวกุตุยามาบาลีเวนดามเลอากุตุเซเนเซตเดนัสะขงเวนาเวทูเรจานากงจุจุเวพิจากุตลาบระตงเจยาเยอากุตลาบระตงเจเลปีดวาวาเลอ่ะไอ้ด้วยจังบาลามเลพยาพยาบ่เนาะพยาพยาไอ้เลยเวบาลีโรเรียโรหอมเยกระดาเลหอมเยก้าวเมียเวปาลีโรหอมเยกระดาก้าวสวารุบยาบยาที่ให้ปากก้าวไหมอ๋อบยาบยาปวิตรีเลยให้ปากก้าวไหมสรุปเช่นเลยเวตัวบาเวชิมเลยอ๋อปาลีโรหอมเยพี่เดียวบยาบยาปวิตรีเลยสวารุเยจีไลเมสเวนอ๋อบยาบยาปวิตรีเลยจีเมสเวนท้องสันได้เมสเวนอ๋อติดตรงที่บ่วิบากาบยากระดากริยาบยากระดาติดตรงที่ตรงเดียนเนี่ยเสด็จตมูชาเนี่ยสรูปันเนี่ยเวทวาราพิจจะจ้าตาลีโอกูให้ปากเอาจอมเอ๋สวยตุลังขอมาดีบาสิเลยนั่นเลยสิเลยยูเลยสิเลยแล้วนั่นมาเลยเว้ยวิเบมาวิเบตรงจะชอบอารูปะนั่นเนี่ยปานี่เลยจังตุจักกะตั้งไปอยู่เด็กขนาอาละค่ะอ๋อแกเนี่ยเป็นสวรรค์จักกะตามยุทธะขันนะสิ่งใดยุอาละกองเจตโตแต่สิ่งมาสตูอ๋อเป็นสวัสดิ์บารอพงศ์เสียมลูกอาเจตโตวิเวสีสตินดากริยาสีวิดาสิ่งใดอาชาตินดาสิ่งใดขันนะตะคุตะคุนายชีโตพัตตาน้าสิ่งนาวิญญูสวัสดนาฮาราติยะโกตุมบาปิสิติยาโรอิฮาราตติยาอิถ้าสุบยาบยาปุติเลยอ่ะถွေทุไม่ရှိอยู่ที่ใดแม้ปี้ตัวมาเนาะบยาปุติปี้ยินบาล่ะเนบยาบยาปฏิตันนี่ฮะแล้วบยาบยาปฏิตันนี่จ่ายเองเลยเว้ยนะเสียว่าโดดาลีโอเว้ยบาปาลีโดก็တော့ห่อเมยกระดาแลก้าวเมยบ่เนาะกระดาก้าวเมยสอดิมาบาผิดว่ะเนกระดาดารูปะอ๋อดีมาวิปากาบยากระดาปฏิดานิขณีดีโลลีขณีบริสาวิทุวิทงบริสาขณาที่บงจานเนี่ยไปตัวแล้วปาลีโดเลยหอมเย่กระดาเลยเก่าเมียพาไปทุ่งเลยให้ป้าไปอ๋อแล้วเบียบยาปฏิดานิจ่ายเลยเว้ยตุลังขอมาอ๋อดีมาส่วนปฏิดานิสิกาบาพิวาเลยสกูบ่เนาะสกูตรงจานงามาอารูปปริตานนี่ด้วยกับบาเวเลตามยุทธะขันนาอาละกองจานเนปิสวกาละปริตานนี่ด้วยกับตามยุทธะขันนากระดาดายุอาละกองจัดต่อถึงมาเลยเวสตุวปิสวปริตานนี่ดีบาปานี่ด้วยนับพงษ์ตาเสียมลูปริตานนี่สิเอกุณาวิดาสิดาเดปิสเองด้าสิดาขันตะคุตะคุนายชีโดพัตตาสิรณาเวญญสวัสโดนาหาราติยะโกตุมมาปิสิติยารุหาราตติยาอิระดิมากะตัตตายุวาละกองนี่เวคุณะสิทธิสะยุคเนี่ยวนตัวล่ะเนาะดิมาแลปริตานี่เปียงมาถ้าสุบยาบยาปวยติแลปี้บิบยาบยาปริตานี่แลปี้ได้คามายุทธะเนาะอะตู้เยยุทธะมาตัวยุบณะยุชิแล3ยุนะเออยุคตรงยุคชื่อแต่ขาจังดียุคตรงยุคมาเลยสิทธะยุคปริตานนี่กรรมสายุคสรปาลีรหอมเยสุดี2คู่ด้วยกันตะหลวนะติตรงนี้ตรงติเนเอกมหาพุทธันเนี่ยตะหลวดิเบมาจารอมหาพุทธิปริสนะสิทธะตมุฏฐานันรูปันกตัตตารูปันอุปาทารูปันดาติบดุคู่ด้วยยาวาปีหาระซายุด้วยตะหลวหอมเหหาระซายุด้วยจารอหาระตมุฏฐานัน
อิโลเวอีกามหาบูดาเนหอลายหัวมาจารมหาบูดีเบรซาอุปาดารูปันเนาะเดี๋ยวเลี้ยดิมหาบูกันดิดิอุปาดารูปันเลี้ยดิประมาณพอท่าเลยเชื่อมาฮาราซาโยสุราพอบิดาฮาราซาโยอีอุปาดาโยดาสุบาลีโรดินาลวาหอบาเนาะเราบาลีโรดินาลวาหอเรสสมารุเดียนี่เสียทุกจีละยังรู้ไหมนะกระดาก็อันที่เป็นกาลีบด้วยกาลีนั่นสิลีทวีทุ่มชิวดีลีด้วยกาปาชิมเลยยงนายโยนะยงนายโยก็เออพบสิเดซามหาโพเนี่ยนะปฏิทานเนี่ยกามะซามหาโพบเปียนฮาระซามหาโพด้วยมาลีบานีรอโพเนี่ยตะกว่าดอที่เวมาดายุอุบารายุสโรสทงสันได้ไตเดซาอุบารายุปฏิทานเอกามะซาอุบารายุเนอาหาระซาอุบารายุดาออนไลน์ชาไลบิเนาะไอออนไลน์ชาบิยาเนอิงโลเวบาลุ่มแลวีติอาหาระเลยเวตะหาสาตาไดเมอถุไม่ชิวดีมาบ่งตัดปิรอเยสวอการะบ่งตัดเมยุคโกมะผิดสีเดอารูปาวิเบกฤดวิปัสสาวิญญาณเตสยหานะรุสุติจิณะกุโตอกุโตวิเบกกริยานามะขันนารุติยัตถารหะปิวัตโตเนาะโตตะหาสาตาไดมั้ยดิปริตานิกามะสายุคแลดิไดมั้ยปิสโสการะปริตานิปันนารตาโรเนยัตถารหะอตุอุปัตโตเวนะเราได้ดีมาสมัครจะขายไปเลยไหมส่วนยังยกแต่ไหนอยากรอจะมองตัวกระดาษโบยยากาเป็นสวากาลาโบนายพี่ตัวค่ะอารูปาวิเวลีด้วยเป็นสาวเงินเดชยานนารุสุติจินโตกุโตอากุโตวิเวกริยานเมฆานารุดียัตถาราบิวันโตสิริสัมหาโพเป็นสวากาลาปฏิทานีปันนารดารุเนยัตถาราอุปัตโตปฏิทานีกามสัมหาโพပြီးတော့မှဟာရဇာမဟာဘုတ်ကိုဆွဲ၍ဖြစ်သော၄ဝါရဆွဲ၍ဖြစ်သောဘုံနှင့်တကားသောစေတဇာဥပါရယောပရိဒါနေကမဇာဥပါရယောဟာရဇာဥပါရယောပစ္စယပန်တရားယာဤဒါဆိုပြီးပေမဲ့ဘာလို့ပြောချင်တာလဲဆိုဟိပ်ပတ်ကောက်တဲ့အခါမှာเนาะကတားကောက်ကတော့အထွေထူးသိမ့်မရှိဘူးဟိပ်ပတ်ကောက်တဲ့အခါမှာဆိုတော့နှက်လွားဒီစေတဇာယောပရိဒါနေကမဇာယောမှာပါရဲလေနာဟာရတတ္တိနော်ဒီအဟာရစားယုတ်လေးကဘာကြောင့်ရလဲယောဟာရတတ္တိဒါကြောင့်ဒီပတ်ကောက်တဲ့ခမနာဟာရတတ္တိနဲ့ယောဟာရတတ္တိနှစ်မျိုးခွဲကောက်ရမယ်အဲ့တော့ဟိပ်ပတ်ကောက်ပြီဆိုနာဟာရတတ္တိအတွက်ကောက်တာတော့ပုံမှန်တိုင်းပဲလှမ်းခေါ်လိုက်မယ်စိတ်တစားယုတ်နော်ပဋိဒါနေကမစားယုတ်အာတတ်တော့နော်ဒီတိုင်းပဲပိစောကာရဘုံ၌ဖြစ်သောအခါအာရူပဝိဘက်လေးတွေတဆေယန္နာတို့သုတိကျင်တဲ့ကုသိုလ်အကုသိုလ်ဝိဘက်ကရိယာနာမခန္ဓာစိတ်တခဏတစ်ခုတစ်ခု၌ရှိသောဖတ်သစေတနာဝိညာဉ်ဟုဆိုရသောနာဟာရတရားကို၃ပါးပစ္စည်းတရားတို့ဤဘာတတိနာဟာရခွဲရရတော့မှာကြနာအာဟာရတတိဒါတစ်ချက်။အရင်လိုအာဟာရတတိရာဤလိုရေလို့မရတော့နာအာဟာရတတိ။ဒါနံပါတ်တစ်ချက်။ပြီးတော့မှနောက်တစ်ချက်ကဘာအတွက်လဲ။ဟာရစာယုတ်အာတတ်တော်။နော်ဒါလေးစီခုနကတော့ဆွဲရေးထားတဲ့အတိုင်းနော်ဒီမှာဆိုရင်အာဟာရစာဩဇာနဲ့ယူပါ။အာဟာရစာယုတ်အာတတ်တော်ဩဇာလေးနဲ့ယူမှာမလို့။ဟာရစာယုတ်အာတတ်တော်ဗဟိတသာတဏ္ဍာန်၌ရှိသောဥတုဇဩဇာဒီပဲချမ်းဖြစ်တဲ့ကြောင့်ပါလေဤတရားတို့ဤသူကြတော့ပါလေယုတ်အဟာရတတိခွဲရေးပြရမယ်သူမှတတိနှစ်မျိုးရှိရင်နှစ်မျိုးအဲ့လိုပါမှအမှတ်ပြရမယ်နော်ဒါဆိုယုတ်တသက်မှာပဲတတိတစ်မျိုးပေါ်ပါတယ်ဇာနာတွေမှာပုံမှန်တူတူပါပဲเนาะအဲ့တော့ဒါဆိုရင်သူ့မှာလည်းပဲဒီလောက်သိရင်ရပြီဗျာဗျာဝိထုကံထွေထူးမရှိတော့မပြောတော့အောင်เนาะကဲဒါဆိုတာကပါလေအဟာရเนาะအဟာရပြီးရင်ပါလာမယ်
อินเดียนะฮาร์กูเสกคนตรงนี้มาตู้รู้จักฉันรู้บาเบียเลยทูจ้าอะไรเฮ้ยแป๊บบ่ดีกว่านะตุ้มยานี่มาตู้อะไรเดียวเว้ยเสียทั่วดอกเยอะตัวละนะเราอินเดียพิเศษนะอินเดียพิเศษสูรุ่งเช่นเลยเว้ยฉันรู้ปีนี้วาระมานะปีนี้วาระปีบิดาสูรุ่งเช่นเลยเว้ยปีนี้วาระเช่นกันเนี่ยเบียวละบ่มาปีเดียวเลยก็สามสิบที่มาเปลี่ยนเช่นเนี่ยนะเราอินเดียสูรุ่งเช่นปีนี้วาระวิบังกาลปีนี้เดินชาลุจันที่บาลีไม่โตมิวนะเรามาบาชิมเลยสุดตาเย็นว่าลุสุดตัวก็คอยตาฮาเดย์ปูเดย์รูปาเดย์สุดละตาเชื่อสุดตาฮาซาเดย์วิยาเดย์วัตถุบูซาเดย์วิยาเอรูปาสีวิเดย์วิยาเอสุดละโตมิวเชียนะเราด้านเนปัตเตลูอินทรีสุลเชนสรุโอ้ยดารุกะทารุอารุบาเรียตีบิดาเอ็นเรดีบลาลเนสันนับบาฮะเราเอ็นเรนสันนับบาลีมาปัทมาสุตูโชคยอเมสุปตาเอ็นเรียฮาบาฮะบาเวนเรียนับบาบ่เนาะไอ้นักคู่บาลูกขอเลยโยเอ็นเรบ่เนาะไอ้มามาวันดาวบาลีสิเลยซีวีเอ็นเรลิวส์ว่าว่าคุยไรเดโยซีวีดาเนนันซีวีดาสุยดูเลยไปได้เนาะนาฬิกาจารอดีนันซีวีดาเลี้ยวดาเลี้ยวเสยอยู่รอมเลยปีโรเชนบาลามเลยมันเองรีบ่เนาะมันเองรีปีโรเชนเวดันเองรีอางาบาเนาะเวดันเองรีงาบาปีบาลาเลยโพเองรีอางาบาปีโรมาโลกุตระอินทรีย์โตมาที่รู้ตัวละเราดีมาสมมติว่าดีมาอยู่ในขามาพามาเบาเลยนะพาเวนเรนเบาเพลย์นะพาเวนเรนเบาเพลย์ลูเช่ดีปตาเดนเรงาบาเดียวสุขาเพลามเลยส่วนวัตถุปุริสาเดนเรียนะวัตถุตาเลนีปุริเพลย์ตาเดนเรงาบาสระตาเนาะเยนว่าลูเวဒီမှာပြင်စာဝတ္ထုရှိတယ်နော်ပြင်စာဝတ္ထုလေးကိုဘယ်သူမိရလဲတွေးတက်ဆဲမိတာခုနဆွဲထုတ်လိုက်တယ်လေဆွဲထုတ်လာလို့ရှိရင်အရင်တော့အာရူပဝိဘက်၄ခုကျင်တဲ့ပြင်စောကာရဘုံနိုင်ပြအာရူပဝိဘက်၄ခုကျင်တဲ့တတဝိညာဏတ္တအာတ္တသောစာဝတ္ထုကနေဆွဲထုတ်လိုက်တွေးတက်ဆဲနဲ့ပြင်စာဝတ္ထုလေးပဲဒါလေးရပါလေပုတယ်ဝတ္ထုပုရိစာတိန်ရိယလို့ခေါ်တယ်ဒါကြောင့်သာဝရမှာတော့ပြဿနာမရှိဘူးညီမပညာဝရကြရင်ဝိထုပူရိစာတဆိုတာခဏဆွားတို့ဒီမှာ85နဲ့သာဝိထုအခုပူတိန်ဆိုတာဝိထုပူရိတိန်ရိယဆိုတာဒီမှာ30နဲ့ပြင်သာဝိထုဆိုတော့ဒီပူတိန်လေးဒီတွင်နေဝိထုပူရိစာတအတွင်းထဲမှာဒါလေးကိုသိနေရတယ်ပညာဝရသင်္ချာကြရင်နှုတ်ปุริสาเตนริยาหมาตะบาวัตถุปุริสาตะปิสีดาမျိုးหลามาเนาะเอากูเนี่ยปายๆจาๆติทาวัตถุปุริสาตะဆိုတာ85เนี่ยสวัตถุอาตัดတော့เนาะ85อาตัดတော့สวัตถุปุเตนဆိုတာ20อาตัดတော့ฤสีมายุกาภิยอดีตวินเนឧបပြိုင်တော့ปิสาวัตถุဆိုပြီးတော့ปุราเตนชาเนี่ยဒါလေးอ่ะပါလေปุเตมาปตาเถิงอ่ะนี่ถั่วွားล่ะဒီมาชีวิตะလေးชีวิตะလေးမှာယုံชีวิตะလေးอ่ะบาဖြစ်ပါတယ်အဲรูปาเต็งဖြစ်มาเนาะအဲ့တော့จานาဒီမှာนานနေလာมาဒီนานနေอ่ะနေบาလာมาလေตหาเต็งแกဒါဆိုဒီမှာတရက်ကိုရှင်မဆွဲထုတ်တော့มั้ยเนาะဒီမှာนานชีวิตะလေးတပါးပါနေတော့ชีวิตะมนิงတွေอ่ะเซเวทนิงတွေ5บาလုံးရဲ့โกษาเสียตะไถอยู่ไล่တော့เวทนาနာဘိုးအင်းတွေ၅ပါးဘိုးတွေကြတော့ဘိုးအင်းတွေ၅ပါးနဲ့လောကုတ္တရာအင်းတွေပညာဒီထက်ထဲလိုက်နော်ဒါဆိုရင်တတ္ထာဝရိယတတိဧကကတာပညာဒါကြောင့်ဒါပါလေသဟာတိန်ရမယ်နန်းအင်းတွေတွေနော်အနန်းအင်းတွေတရကိုဘယ်နှပါရ၈ပါးဒီကနေထွက်လာနော်ဒါလေးအခြေခံနားလဲပြီဆိုစမတို့ဘာကောက်လို့ရလဲဟိတ်ပတ်ကောက်ရင်လဲလွယ်သွားပြီเนาะအဲ့ဒါဆိုနန်းအင်းတွေတရကို၈ပါးဆိုတော့စမတို့ဒီမှာတစ်ခါတည်း
อากูน่าเลยเนาะตาฮาเดียปูเดียรูปาเดียเลยดูเช่นมาเสียเลยเชกันท่าบาจังที่ยามเลยสุยกระดาก้าวดามาพิจารณาไม่ใช่ไหมทงจันดาให้ป้าก้าวเด็กเขาเฮียจ้าเองบาลีก้าวมาเลยบาตัดที่ลีก้าวเลยกูเรียกเขาจะไปดูตีทายปูก้าวมาเนาะไอ้ตาจังเลยสมารู้กูที่มาจีไรเลยสิอุนันนะกูตาฮาเดียเนี่ยเบื่อมาตาฮาเดียเนี่ยเบื่อไม่สุนันเอวีเดียกูเสบาลีตัวดอมไม่สุนแต่แกลูกูกูเนี่ยตัวบีสวรนะแต่อาจารย์มีอะไรนะเออนายนี่ดีกว่าเชฟบาลงดีมากูโดสว่าเรากูโดสว่าไปเลยนายนี่ดีกว่าเชฟบาลงยามเอ้าดูเลยว่าดีลูกเอ้พยายามไปวิธีสูเลยว่าดีได้ไม่ยามนะพยายามไปวิธีรูพยายามไปดีแต่ดีรูอธิปงษ์เนี่ยไม่ยามเออถ้าไปเมื่อไหร่กูอากูสว่าเราอากูโดอากูโตจ้าดีมาชีไลสิวิดาโรยามสิกาเลยามเวทนายาตถามยาโรวริยายาตติมยาโรรายามะปัญญามยาโรถ้าจำรู้มาดาอาชีกาเมกุโตสวยแล้วเวนายอินวีดีโกชิปาปยาปยาปวิติปริตันดีมาเลยนายอินวีดีโกชิปาสิยาเวมะอากูโตจ้าเนาะนายอินวีดีโกมาบาเวียบาเลยบาลีเปลี่ยนความเลยตัดทายเอตตีเอปีนยาเอตรงบาแล้วไม่ยาเลยจำรู้จันเนี่ยสิวิดาเซวิดนาวริยานเนี่ยเอกกระดาษสุอาตนาอินวิดีโกมาบาเนี่ยเวทบาเลยฮะแล้วจะข้าจารสวรุพยาบาลเนี่ยที่กุโดโรอากุโดโรกุเซนไลคลีบอดาลีอาร์จาร์เรวันบาลุนะกุโดโรอากุโดโรอากุดาเรดีประมาเวชีเนี่ยตัวดีตาฮาเดมบ่ตัวสวยตาฮาเดมไหมยามแต่ข้าน่าจะข้าจีไรยาบยาปวิติเนาะเออยาบยาปวิติเลจ่ายเนี่ยสมารู้จีเห็นยาบยาปวิติเรามาดูบาลีบาลีเลยวิเบะนะตรงเสียชาวเนี่ยกริยาเนี่ยเสียบาลีวิสุริยาตาฮาเดมยาเรียเพียงบาลีอ่าวิเวกตรงใจชาวเดมาทวีปสาวเวียนเจ็ดเสบานี่รู้ตัวปูเดียมาใหญ่ตาลีเล่เชี่ยกันน่าเลยเนาะกูโดโรอากูโดโรจะบาเบลเลยตาฮาเดียมบ่เนาะดีพยายามมาจะรอปูเวที่สบายามเลยตาฮาเดียมเลยยามเลยปูเดียมเลยยามเลยบ่พี่เองปฏิทานีเนาะตาพยาปฏิทานีจะบาเวชิวเลยปฏิทานีเสียสกูบ่ตุเช่ามาด้วยเจ้าเสียบาละมาบาอุตุสบุเดมยาหรอกตุจะบาไปยังตาฮาเดมเพราะวินาอโลสินซาทายว่ามาโยโยโยในให้ป้าเขาได้ขมาเลยว่าแกพยาพยาเลี้ยวเวสมารู้เสสินซาพยาพยาโยตเตเตชิดีละฮะเออพยาพยาโยตเตเตจาลุเชนโยอุสุฮะไอพยาพยาโยตเตเตด้วยจารอดีมาสมารู้บายามเลยฮะพยาพยาโยตเตเตจารอตาฮาเดงเลยยาเลยเอพีนะยศิวิดาลีรูปาเดงตุจะบาเซนซาร์อ่ะแต่จำรูปยาบยายศเตเตจาร์อ่ะตาฮาเดงเนี่ยรูปาเดงแต่สุพยานพี่เองกูโดยเออากูโดยเออาพาเป็นตาฮาเดงเนี่ยนะตัวอาตาฮาเดงนี่เว้ยพี่เองยาบยามาเว้ยเซนซาร์มาบยาบยาปวิติสุตาฮาเดงเลยยาเลยปูเดงเลยยาเลยไอ้ปากก่อนเนาะพยาพยาปวิปฏิทานนี่ก็รอบาเวยะตะหาเต็มเลยอ่ะพยาพยายุบตะแตจ่ายเนาะตะหาเต็มเนรูปาเต็มถ้าให้ปากก่อนได้คามาเดี๋ยวนี้น้าเลยทายด้วยตัวพี่เนาะถ้าฉีกันบ่เดี๋ยวซื้อกุโดซะมั้ยกุโดก็น่ารวยหาราลวยรวยเลยปาลีรอตะหาสาดะได้มั้ยฮ้อเมกัดดาเลยเวก้าวเมเวรอบาเวเปียวรอให้ปากเนาะเรากุกุเย่ให้ป้าส่วนเลยเวตูดีนะเนาะดีตาฮาเดินเลยนะฮะนะเอ็นรีเนี่ยเวอยู่มาโอ้นะนะกุกุส่วนก็น่าจะมาเบียวบิดาบ้านเนี่ยวิตาฮาเดินเลยอยู่มาถ้าส่วนมาเอ็นรีอาพิเศษยาฮูโดให้ป้าอียากาตุลังขอลายบีตามเบียวเดียขานาอาจัดโดเนาะเออกูโดนะกูโดนะเสด็จบ่กูโดเสียเอกวิดาเสด็จได้อาจารย์เด่งตาเสด็จขณะตะคู่ตะคู่นายชีโดนะสิวิดาเสวิดนาตาดาวริยาตติเอกกระดาปัญญาอุสวาโดนะเอ็นรี
เอโกชิปานาปิสีเดียโรอีบาเวลเอ็นรียาตัดดียาอีเวตัวคุยยี่สามโลตาฮาเดินมายี่สามโลเอ็นตัดดียาอีสูบีบีเกิดอะไรกูกูยาเองกูบีอานากูตลาบราตงเจยันเปล่าเลยกูบีอาสุดเลยตุลังขอมาลีเวเปล่าไม่ใช่เดซายูพิลาไม่ด่าสุดีมาบาลงเลยพงตาบีโรจานาได้ไหมน้องพี่สวกราพงตาไรเด็ดแกตรุนักคู่บ่าวมีนะกูกูบีอานากูกูบีอาสุดเลยทวีทูไม่ชิวตามเบลเดคานาใส่เดซายูอาจะโดนพงตาไรเด็ดยูบาลาเยสวกาลาปุณณภิโตคากุโตเสเอกุฏาเสตเตยถาเตนะสิทธะขณะตะนะชีโตนันเอ็งเวดิ7บาปิสิติยาโรหิเอ็งริยตัตติยาอิโซยิงกุตละปะระ3เฉ็บปีบาอะกุตละปะระ3เฉ็บจาตูเนมะตุราดินันเอ็งริเปียงตวามะเนาะอะอะกุอะกุโซโลชิงปาลีโรอะโรหอเมกัตตาอะโรกาวเมเมเนาะตูจาโรบาผิดวามะเลตัมมิขันธ์อาตัตตะอกุโตสิทวาตัตตาสิทธิตัตตาวีตาสิทธิขณะตะคุตะคุณะชีโตนะဒီမှာဆိုရင်ဇီဝိတာစိတ်ဝေဒနာဝရိယနဲ့ဧကကတာဟုဆိုအပ်သောနာအိန္ဒြေတရကို၅ပါးပစ္စည်းတရားတို့ဤအိန္ဒြိယတတိယဖြစ်သွားတယ်အဲ့လိုပဲအကုဗျာအကုဗျာကြရင်ဒီမှာပါလေးကြောင်းသွားမလဲစိတ်တရားယုတ်ပြောင်းမယ်ဘုံတတ်မယ်နော်ဒါပဲกว่าလေအဲ့ဒါဆိုရင်အကုဗျာကြရင်တံမြုပ်တဲ့ခန္ဓာစိတ်တရားယုတ်ဟာတတ်တော့ပြင်စောကာရဘုံ၌ဖြစ်တော့ခါဆိုပြီးနိုင်တွေတယုတ်ကို၅ပါးပစ္စည်းတရားဤအိန္ဒြိယတတိယဆိုတော့ကုသလပရ3ချက်အကုသလပရ3ချက်လွယ်လွယ်ကူကူပဲနော်ဘာတတ်ရလဲတဟာစာဒိန္ဒိယတတိတွေပဲဖြစ်ကြအောင်သူကခွေထူးမရေဘူးဒီတစ်ခုတည်းပဲဆိုတော့အိန္ဒိယတတိယဤနယ်ပဲရေးပါတယ်ကဲထုံးစံအတိုင်းဖြားဖြားနော်ဖြားဖြားပဝေတိပါဠိတော်ဟောမြဲကတားလဲကောင်းမြဲဟိဘကောက်တဲ့ခါမှာလဲခုနတော်ကလိုပဲသူကနော်ဒီဘက်မှာဝိဘက်36ကရိယာ20မှာအာရူပပါနေဖြားဖြားပဝေတိအတွက်အနှစ်ကြောခေါ်ပါတယ်อารูปะฤทธิ์ด้วยกาตัมยุทธะขันธาอาลกาจันเนเปญสวรฤทธิ์ด้วยกาตัมยุทธะขันธาไสยเดสายุอาลกังตัตโตมาบงตัสเสียหลูล่ะไม่รู้บาจังเลยสตุวอเปญสวรบาတော့อาตัตโตวิเบเสสัตติงตกริยาเสวีตเสเตเตอัฏฐาติงตไสยเดขณะตะคุตะคุณะชีโตนะเอ็งฤตยะโกปิสิตยาโรอินะเอ็งริยาตัตติดาดิมาจะคว้ยบีตะหาสาเอ็งริยาอ๋อซอรี่เออตะหาสาเอ็งริยาตัตติยะตะหาสาเอ็งริยาตัตติဆိုတော့မပြီးသေးဘူးตัวတပိုင်းอ่ะဒါအနံ1ပေါ့เนาะအဲ့တော့ဒါဆိုရင်ဒီမှာဆိုတော့ဗျာဗျာလေးကိုနည်းနည်းပြန်ပြောမယ်เนาะဗျာဗျာပဝေတိကိုอยู่ได้คามาดิโลမျိုးอยู่ไล่ไปเองนาวนมัน2อัจฉะนี่เนี่ยรูปาเตรูปาเตรนี่คุณน่ะจะมาပြောတယ်เนาะဒီမှာတွေးတက်ဆဲအာတတ်တော့ဒီမှာပြင်စာဝတ္ထုလေးနဲ့เนาะအဲ့တော့ဒီဟာလေးနဲ့သွားတာဖြစ်တဲ့တကြဒါဆိုရင်ဒါလေးကိုဆိုတော့ဘဏ္ဍာခွဲရေရတော့မယ်တမျိုးကိုနှစ်လွာနှစ်လွာနဲ့เนาะဆဲကအဲ့တော့ပေယာလာနဲ့ပဲရေးပါတယ်မိဘဟောင်းဟိုเนี่ยဆိုတော့တပုတ်ရှိတယ်ပေယာလာနဲ့အကျဉ်းချုပ်ရဖြေပါဆိုပြီးတွေ့เนาะအဲ့ဒါမျိုးလေးမေးထားတာမေးခေါင်းနေမှာတွေ့ရတယ်ဒါဆိုရင်ဒီတွေ့တက်ဆဲကိုခွဲလိုက်စက်ခုเนาะဝိညာဉ်တွေ့ပေါ့เนาะအဲ့စက်ခုဝိညာဉ်တွေ့အတွက်ဆိုတော့ပဝေတိခါအတွက်တစ်ခါကောင်းမယ်မရဏာတဏအတွက်တစ်ခါအဲ့တော့စက်ခုဝိညာဉ်တွေ့လေးကိုနမူနာတစ်ခုပြောမယ်ဆိုရင်ဒီပါနဲ့ပြောစက်ခုဝိညာဉ်တွေ့အာတတ်တော့ဤစီမာယူကာဖြစ်၍အတ္တာဘဝင်နှင့်ဥပပြိုင်သောစက္ခုံဒရီဒီမှာကျတော့အိန္ဒြေနဲ့ပြောတော့စက္ခုဝိထုလို့မပြောတော့ဘူးစက္ခုံတွေအဲ့နော်အဲ့လိုပဲမရဏတဏ္ဍအခါစက္ခုဝိညာဉ်တွေအာတတ်သောဟာ
สุดีใจมาเปลี่ยนเยียดอสักคนน่ะเชื่อมยาวดอเซเน่ดูอุกาดอสักคนรึนะแต่สุดยอดเขาเลยนะสักคู่เองยังรึโอ้มีสิมาอยู่กับพี่ดีด้าบุญนี่อุกาเปลี่ยนดอสักคนรึอาจจะเชื่อมแรงน่าดานน่าแปลกสุดีใจมาเปลี่ยนเยียดอสักคนรึเนี่ยอาจจะเชื่อสโรไอ้ดังลีเว่ปียาลักขันไลปีนกายาเลยดีใจไหมกายาเวียนรึอาจจะดอยิ่งมาอยู่กับพี่เวียดีด้าบุญเนี่ยอุบาปยังดอกายินเรียดเช่พี่เมื่อนาแต่นาข้ากายวิญญาณดีอาจจะดอสุดที่จะมาเปลี่ยนเยียดอสักคนจะเชื่อมดอเส้นเนื้ออุบาดอกายินเรียนะพี่สีเตียรู้อีนะตัวบาลามเลยพี่สีเตียรู้อีปูเรซาเตนริยาตัตติตัตติเป็นอะคูเยบีอามเนี่ยบยาบยาปวดีมาตัตติหนักคูชิตาฮาซาเตนริยาตัตติเนี่ยปูเรซาเตนริยาตัตติทีโลมิโอตาสูบยาบยาปวดีปีวาเลยบยาบยาปวดีปีเนี่ยปฏิทานเนี่ยปฏิทานเนี่ยส่วนในปาลีโรฮอมเย่เว่ให้ป้าก้าวเดคาจารุเชปฏิทานเนี่ยคาลียาเลยตัวปฏิทานี่ใช่เอกุณาวิดาสกุลเนี่ยอยู่ได้ด้วยตัวอารูปปฏิทานี่ด้วยกันแต่ดูได้อะไรก็เป็นสกาลาปฏิทานี่ด้วยกันแต่มีอดได้ขนาดกระแตดายูอะไรก็แต่ตัวพงษ์เสียมาลูอารูปปฏิทานี่ใช่เอกุณาวิดาเสียได้เป็นสาเดินตาเสียได้ขนาดคุดคุณาชีดอจิวิดาเสียเวทนาตาดาวริยาดริเอกกราพิญญาอุสวะดอนายเอ็นเวดีอาโกเชบาพิสีดิอาโรอีตาฮาซาเดนริยาดัตติตมโยเวยาโรเอ็นริยาดัตติยาอีลุยไลโยเมโตอีเอ็นริยาดัตติยาอีตาสสวะโรบาบีวาเลยพยาพยาปวิติเลยปีดวาบีปัญญาเนอคาเลยบาเลยตาสุพยาพยายกเตเตนะเราพยายามยกแต่เลี้ยวเข้าได้ขามาเนาะตู้มายกไปในยกด้วยอะไรเนาะก็น่าตู้ร่าเดินชาลีเนาะตู้แย่ตู้ร่าเดินชามาใช่ไหมจังเงเนาะตู้ร่าเดินชาลีมาเองนี่อะจ้ารอตู้เล่เวลงส่งเนาะปวดที่ปฎิทานีไปตู้อันนี้เนาะตู้อ่ะน่าดีแต่หาเดินด้วยกับอะไรเลยปฎิปฎิทานีเสียจะใช้ยกปฎิทานีก็ไม่ใช้ยกไปนะรูปาเตนะปูเตนะดีรูปาเตลินะรูปาเตลิมาบาเลยยกซีวีเตรีบ่เนาะไอ้มายกซีวีเตรีลิผิดได้ด้วยจอมรู้ตู้เยรูปาเตลิเยตุราเตชาสมาดาลิจังเอเนาะรูปาเตลิเยตุราเตชาโอပြောแม่สุเองดานะกูดาตุราเตชาลิเนเน่เปลี่ยนပြောบ่จ่อวาลูกรูปาเตนโหပြောแม่สุเองตัวจารอโยสีวิเตนรีจีเนะกะละตุกามะสายุโกกุอาตัตโตยโยสีวิเตนรีเนาะดาลียะบาเลยรูปาเตนเยตุระเตนชาตัวกะละตุเวยะเลยกะนาฮาระรงอาจากะละตุออกะละปยาริออยาเลยดิมากะละตุเออดิมาสิยโยสีวิเตนรีปิสยุบันเบโกจีละยโยสีวิเตนรีเลจีนาเดกลัดดูกามะซายุโกกุဖြစ်တဲ့ကြောင့်ဒီတဟာတိန်ဆိုတာကျွန်တော်တို့เนาะကျွန်တော်ကြော်ွားလို့เนาะတံမြုပ်တဲ့ခန္ဓာစေတစာယုပဋိသန္ဓေကမဇာယုအာတတ်တော့ ਨੇ ရထားတာเนาะအဲဒါဆိုရင်ဒီအားနေပါလားလေတံမြုပ်တဲ့ခန္ဓာစေ89စေ352ဆိုအလုံးဆိုဒီမှာစေတစာယုရှိတယ်ပဋိသန္ဓေကမဇာယုရှိပြီနော်ဟိုခဏတော့ပူတိန်လေးอ่ะจ้ะတော့ดွေ30လေပူတိန်อ่ะจ้ะတော့ดွေ30เนี่ยပြင်စာဝိထုဆိုတော့ဒီดွေ30อ่ะဘယ်แท้ဝင်ပါလဲအလုံးစုံတော့အတော်နည်းနည်းကိုယူပဲပေါ့မှာပြစ္ဆုတ်ပံဘက်တွေကိုယူပဲပေါ့တော့တဟာတိန်မှာတံပြုတ်ခန္ဓာ689စေတသိက်52မှာစေတစာယုတ်ပဋိဒဏ်နေကံစာယုတ်ပူတိန်တွေကดွေ30ဆိုတော့ဒီแท้ဝင်ပါပြီခုဒီรูปาเตนเลด้วยตุฎราเตนชาเลดิยุสีวีเตนรีจินเนี่ยกลัตตุกัมมะซายุ6คู่ဆိုสมัยก่อนน่ะပြောပြီးသားกัมมะซายุဒီဘယ်နှမျိုးရှိလဲ3မျိုးဟာစေတစာယုပฏิပฏิတာမဇာယုရဲ့
อาเดียดากามาซาโยเยปวิตีกามาซาโยเยกระดาษเสียงตัวมาบาเจนฮาเลยรู้สิวิเดนเรดีมาโรเจมีแม่ดีมาบาอีเลยพี่เราดีมาพี่เลยจานเนี่ยนักขู่อาเดียดากามาซาโยเนี่ยปวิตีกามาซาโยก็รอบาเจนไปอ่ะรู้สิวิเดนเรจีฮาโรไม่ได้จำรู้สิเดซาโยปฎิฐานีกามาซาโยเดียนีทวัดบ้างเข้าใจเนาะဒီမှာရုပ်စီဝိတိန်တွေပဋိသန္ဓေကမစားရုပ်ဒီမှာကျင်ထားပြီမယ်ဒီမှာပါရတာအပြည့်ရထားတော့ဒီမှာအပြည့်ပဲရတယ်ဟာဒီစေအတ္တညာတနဲ့ပဝိတိကြပါကျင်ရတော့မယ်ရုပ်စီဝိတိန်တွေကျင်တဲ့အတ္တညာတကမစားရုပ်နဲ့ပဝိတိကမစားရုပ်သူတို့ကြပါကျင်ပြရတယ်ရုပ်စီဝိတိန်မယ်เนาะဒါသူရဲ့ခုနဆမသုဒ္ဓတင်ချာလေးကြော်ပါလို့ဒါရမဥဒါနာလဲပြီเนาะဒီအိန္ဒြေ3ခုသဟာတိန်ရေရူပတိန်ရေပုတိန်ရေဒီ3ခုပေါင်းဒီသုဒ္ဓတင်ချာထွက်လာတာဟုတ်အဲ့တော့အခုဒီမှာယုတ်တသက်ကိုခေါ်တော့မယ်ဆိုရင်ယုတ်တသက်မှာယုတ်ဘနဲ့ယုတ်တွေ့နေတယ်အေးဟုတ်เนาะဒီမှာတတိထားတာလေးရှင်မနစ်ကဒီမေးခွန်းမေးပြီเนาะမနစ်ကမေးပါတယ်အဲ့တော့ဒီမှာတတိထားမှာဒီအရင်လိုပဲဆရာတို့ပါဠိတော်ဟောရေဘာနဲ့သွားတူမလဲကမ္မငါကနာရမဟောပြီးသားကမ္မအတိုင်းပဲသူ့အတွက်ကတလွာသူ့အတွက်ကအောက်ဆုံးတလွာဒါပဲเนาะကမ္မရဲ့ပါဠိတော်နဲ့အကုန်တူပါတယ်เนาะအဲ့တော့ကတ္တာကောက်ရင်တော့ क्वे သွားတော့မယ်အခုကတ္တာကောက်မယ်ကတ္တာကောက်ရင်ဒီဘက်မှာ4ရှိမယ်ဒီမှာ3ထားရတာ4ရှိတယ်ဒီဘက်မှာ4 24ရှိတယ်ကတ္တာဆိုကျွန်တော်တို့ကဒီဘက်မှာအခြေခံအရင်လိုပဲအွန်လိုင်းချစိတ်ဒစာမဟာဘုတ်ခါခွေးအတွက်ကပဋိသန္ဓေကမ္မစာမဟာဘုတ်ဟာဒီဒီညာကြရင်ဘလို့ရေးမလဲတတိဒီဘက်မှာပဲရေးရတော့ဘုဘယ်ရေးတဲ့အခါမှာယုတ်စီဝီတိန်တွေဒီမဟာဘုတ်လားဥပါဒာယုတ်လားဥပါဒာယုတ်ဒါကြောင့်လို့ဒီဘက်မှာကျင့်စရာမလိုဘူးအဲ့ဒါမှားတတ်တယ်เนาะစမွေးမေးကောမှာဒါကြောင့်ဒါကိုထည့်ထည့်မိတာအဲ့တော့ဒီဘက်ချမ်းမှာကြတော့ဘာပဲလဲအတ္တညာတကမ္မစာမဟာဘုံနဲ့ပဝိတိကမ္မစာမဟာဘုံပဲဒီမဟာဘုံထဲမှာရုပ်စီဝိတိန်တွေကြာလို့လားမလို့နော်အဲ့ဒါတတိထားဒီတန်းလေးပဲရေးရစွဲရဖြစ်တော့ကိုရေးလေဘုံနှင်းတကွာတော့ကဲဒီဘက်ကဥပါဒာယုတ်ကိုရေးတော့မယ်စိတ်ရစာဥပါဒာယုတ်ပဋိသန္ဓေကမ္မစာဥပါဒာယုတ်ဒါပေမဲ့ဒီနေရာကြရင်ကြပါလို့ရတော့ကျင်ရတော့မယ်เนาะ तू อ่ะယုတ်စီဝိတာဒီဥပါဒာယုတ်ဖြစ်တဲ့ကြောင့်ဒီကြရင်ယုတ်စီဝိတိန်ဒရေကျင်တော့အတ္တညတကမ္မစာဥပါဒာယုတ် ਨੇ ယုတ်စီဝိတိန်တွေကျင်ထားတာပဲပဝေတီကမ္မစာဝါအဲယုတ်စီဝိတိန်တွေကျင်တော့လို့ရှိရနေဝိသေသနာတစ်ခါပဲမှားထားတော့ဒီမှာရေးထားရင်ဒီမှာထပ်ထည့်เสียမလို့တော့ယုတ်စီဝိတိန်တွေကျင်တော့အတ္တညတကမ္မစာဝါရယုတ်ပုတိကမ္မစာဝါဒါကြောင့်မလို့ဒါလေးကိုအခုအောက်လိုင်းချလိုက်တာဒီလိုလေးဖြစ်သွားဒီနေရာကိုဖမ်းလာတာတချို့ကဒီဘက်မှာလဲလာကျင်တတ်တယ်ဒါဘုတ်ထဲကနေသွားပြီးတော့ယုတ်စီဝိတိန်တွေကျင်เสียမလို့အဲ့တော့မှထုံးစံအတိုင်းသူ့ကိုဝိသေသနာမှတယ်သူ့ကိုဝိသေသနာမှတယ်ထုံးစံအတိုင်းမှတယ်အဲ့တော့ဆက်မတစ်ခါလဲဆိုပါမယ်နော်အဟိန္ဒြိယပစ္စယဟူသောဟိပ္ပယအရာကပြင်စောကာရဘုံ၌ဖြစ်သောအခါအရူပဝိဘက်လေးတွင်ပြင်စဝိညာဉ်တက်ဆဲယန္နာရုသုတိကျင်သောကုသိုလ်အကုသိုလ်ဝိဘက်ကရိယာနမေခံဒီယထရဟပြုအပ်သောစိတ်တစာမဟာဘုတ်ပြင်စောကာရပဋိသန္ဓေပဏ္ဏရတရုနေယထရဟအတူဥပတ်သောပဋိသန္ဓေကမ္မစာမဟာဘုတ်ပြီးတော့မှအတ္တညတကမ္မစာမဟာဘုတ်ပုတိကပုဂ္ဂိုလ်ဆွဲ၍ဖြစ်သောအင်းတကွာသောစိတ်ရစဥပါရာယုံပဋိသန္ဓေကမ္မစာဥပါရာယုံယုံစီဝိတိန်တွေကျင်သောအတ္တညတကမ္မစာဥပါရာယုံပုတိကမ္မစာဥပါရာယုံပစ္စယုပန်တရားယာဤဒီလိုဖြစ်သွားမယ်အဲ့တော့ဒီမှာလည်းပဲတားကောက်ရင်နော်အဲကနဆရာပြောထားတယ်ယုံတဲ့တဲ့ကြရင်ဟိဗကောက်ရင်ဘယ်နှမျိုးရမလဲတဟာတိန်လဲရတယ်ဟာ
ปูเจงเลยแต่หาเจงเลยยาเลยรูปานั่นเชียร์ยามะนะแต่จำโรดีมาก้าวบีก้าวเด็กขามาบอกว่าใส่เดซายงเนี่ยดีนักคู่ด้วยบอกนะใส่เดซายงเนี่ยปฏิทานีกามะซายงอาจะตัวทงสันได้ไหมเป็นสวกาลาบุญในพิโตคาอารูปาวิเบลีด้วยเดซายานารุสุติเจนตากุโดอากุโดวิเบกริยานามะขานาไสยคณะตะคู่ตะคู่หน่ายชื่อดอชีวิตะเสเวทนาตัตวริยะตติเอกกระปัญญาหุสวดอนันอินทรียะโก10ปิสีเตยาโรอีบาผิดวะเมตาหาสาเตอินทรียะตติตัตติ1မျိုးပြီးတော့ဒါလေးอ่ะတစ်ချက်ပြီးရင်ဟာခုနတော့ကသူ့ရဲ့သုဒ္ဓတင်ချာယဒီရူပတိန်လေးဟာရူပတိန်လို့ဆိုတာသုဒ္ဓတင်ချာပြောထားတယ်ရူပတိန်ရပါဖြစ်မလဲယုံစီဝီတိန်တွေကျင်တော့ကလတ်တူကာမဇာယုတ်၉ခုကလတ်တူကာမဇာယုတ်၉ခုအာတတ်တော့ဟာယုံစီဝီတိန်တွေပစ္စည်းတရားတို့ဤอาตัตติเลรูปะสีวิตัญริยะตัตติเออตัตติเป็น2မျိုးဖြစ်တယ်2မျိုးလည်းရတော့ပွားစီတက်တယ်เนาะသဟာစာတိန်ရိယတိနဲ့ရူပစီဝိတိန်ရိယတัตติ2မျိုးလုံးកောက်ပြရမှာမဒါသူ့မှာမေးများတာဒီလောက်ပါပဲเนาะဒါဆိုရင်ဆိုတော့ဘာပြီးွားလဲအိန္ဒြိယပြီးွားနာနာပါเนาะ